Ujjayami Krishnamacharya Mahamayami Sthapayami Ujjayami Andarilo Nindhekastam Antaryami Gadarshistam Andare dvara nevita Navangamem bhavistam Jivula sevanu bhavistam Nipada sevanu asistam Nivene nani darshistam Jivistomem pariyastam Acharya bhavayami Sthapayami Ujjayami Krishnamacharya bhavayami Sthapayami Ujjayami Good morning, everybody. Am I audible? Good morning, sir. Audible. Okay, sir. Thank you. Shubhoday. So, ee roju manamu our self avatam, our rupram, our sikam met ivi chadukuntam ee roju. Okay na? Sir. Manamu first idi manam arnal lo ivala aparjam chestunnam. Aphorism number 150. If a patient complains of one or more trivial symptoms that have been only observed a short time previously, the physician should not regard this as a fully developed disease that requires serious medical aid. A slight alteration in the diet and regimen will usually suffice to dispel such as indisposition. It is called indisposition చెప్తున్నారు ఇక్కడ హనుమాన్ గారు. అంటే ఏంటి అంటే వాట్ ఈస్ ఇన్డిస్పోజిషన్ ఈస్ దే ఎనీ కంప్లైంట్ ఫ్రమ్ ది పేషెంట్ డ్యూ టు ట్రైవియల్ సిమ్టమ్ మీన్స్ సమ్ లైట్ స్టమక్ పెయిన్ బై బికాస్ ఎస్టర్డే went to a function, ate some oil food or undigested food. So he got today light stomach pain. Okay? Anyone can suggest any remedy? Sir, anyone can unmute and suggest can remedy? Swamika. Swamika. Okay. Inka. జనరల్ బేకింగ్ ఫుడ్ ఫర్ ఆర్సెనిక్ కాల్బమ్ ఆయిల్ ఫుడ్ ఫర్ పల్స్టిల్లా ఓకే యాంటిమ్ క్రూడ్ సార్ యాంటిమ్ క్రూడ్ ఓకే యాంటిమ్ క్రూడ్ ఇంకా ఇది ఇక్కడ ఈ అఫార్జంలో అనివంగా చెప్పదలుచుకునేది మనకి ఇదే అనమాట. ఏంటి అంటే ఇస్ దేర్ ఎనీ ఆల్టరేషన్ ఇన్ ద స్లైట్ ఆల్టరేషన్ ఇన్ ద హెల్త్ మీన్స్ ఎస్టర్డే హీ హ్యాడ్ ఏ ఫీస్ట్ ఆర్ ఎనీ ఆయిల్ ఫుడ్ ఆర్ ఎనీథింగ్ లైక్ లైట్ పెయిన్ ఇస్ దేర్ ట్రైవియల్ సిమ్టమ్ దిస్ లైట్ పెయిన్ ఇస్ దేర్ డోంట్ ప్రిస్క్రైబ్ ఎనీ రెమెడీ అనివన్ సేయింగ్ దట్ Don't prescribe every remedy. Allow the vital force to cure itself. Allow the vital force to cure itself. Why are you making weak the vital force? Is it not? Vital force ne dani tagichukone capacity untadi inga tagichukoniyandi meer involve kaakandi adi peddadayi
దానికన్నా ఎమోషన్స్ కానీ వామిటింగ్ కానీ ఇంకా సీరియస్గా ఉంటే అప్పుడు మాత్రమే ఇన్వాల్వ్ కాండి, అంతవరకు మీరు ఇన్వాల్వ్ కాకండి అని చెప్తున్నాడు ఇక్కడ హనుమాన్. అంటే నైట్ ఫుడ్ సరిగ్గా ఆయిల్ ఫుడ్ తీసుకున్నాడు, సో ఇప్పుడు లంకనం పరమౌషధం లేదా లగ్నం పరమౌషధం, అంటే ఆయిల్ యూ గివ్ ఎనీ లిక్విడ్ ఫుడ్ ఆర్ ఈజీ డైజెస్టెడ్ ఫుడ్ ఇఫ్ పాసిబుల్ ఆర్ మోస్ట్లీ లిక్విడ్ డైట్, ఇట్ విల్ క్యూర్ దట్ అండ్ అలౌడ్ ఇట్ విల్ ఇంక్రీజ్ ద వైటల్ ఫోర్స్ ఆర్ ఇంక్రీజ్ ద ఫైటింగ్ కెపాసిటీ ఆఫ్ ది బాడీ. ఇఫ్ యూ గో ఆన్ స్పూన్ ఫీడింగ్ యువర్ చైల్డ్ వాట్ హ్యాపెన్స్, ది ఫైటింగ్ కెపాసిటీ విల్ బి గాన్ టు ద చిల్డ్రన్. ద సేమ్ థింగ్ ఇఫ్ యూ ఫర్ ది ట్రైవల్ సిమ్టమ్ ఆల్సో, ఇఫ్ యూ గో ఆన్ ఫీడింగ్ ఇట్ విల్ డిక్రీజ్ ద కెపాసిటీ ఆఫ్ ది ఫైటింగ్ కెపాసిటీ ఆఫ్ ది వైటల్ ఫోర్స్. సో డోంట్ డూ దట్ హనుమాన్ సెయింగ్, ఇట్ ఈస్ కాల్డ్ ఇన్డిస్పోజిషన్. ఏదంటే చిన్న చిన్న వాటికి ఈ లైక్ కొంచెం ఇబ్బంది ఉన్న వాటికి మందులు వేయకండి. ఇప్పుడు సపోజ్ రాత్రి నిద్రపోవట్లేదు, రెండు రోజులు నిద్రపోలేదు సరిగ్గా, లైట్ హెడేక్ ఉంది, సీవియర్ గేమ్ లేదు, ఏం చేయాలా? ప్లాస్ పేషెంట్కి నేను మందు ఇవ్వద్దు అని చెప్పొద్దు, ప్లాస్ వచ్చేసి పోయి పడుకోనమ్మా అని చెప్పాలా? మళ్ళీ రోజు వచ్చి ఏం చెప్తారు, సార్ నిన్న ఏ మందు ఇచ్చింది సార్ మీరు, ఎమ్మడి తగ్గిపోయింది సార్ అంటారు. ఎందుకు అంటే దట్ ఈస్ ద క్యూర్. The cure should be taken by the vital force only itself. We should not involve in each and everything. That want your philosophy we should learn. Andike manamu home yoga classes lo philosophy nechukuntunnam. Okay na? Adan mada indisposition ante chinna chinna vaatiki kuda meeru mandulu veyakandi. Prana shakti ni dhanantha kadhi repair cheskovadaniki tagina samayam ivvandi. Then it will be heal itself. Okay, it will be heal itself. It is called excellent. Excellent. It is called indisposition. Okay, thank you sir. Adi anamata Hanuman gariki oka oka like anamata. Endukante ayina endu jagratthaga mana aarogyanni kaapadadaniki instructions icharu chudandi, anavasaramga మందులు వేయడం వల్ల అది తగ్గిపోద్ది, కడుపునొప్పి తగ్గిపోద్ది, పెద్ద విషయం కాదు. కానీ మనం కూడా ఆరోగ్యంగా ఉండాలి కదా, అవునా లేదా? మనం ఆరోగ్యంగా ఉండడానికి ఇవి అనమాట ఆయన చెప్పిన విషయాలు. ఇన్ దిస్ పొజిషన్ ఇట్ ఈస్ కాల్డ్. ఓకేనా? ఎవ్రీథింగ్ అండర్స్టూడ్ ఐ థింక్. రోగి ఒకటి రెండు చిల్లర బాధలను మాత్రమే కలిగి ఉన్నప్పుడు, అవి అంతకు ముందు ఎక్కువ కాలం నుండి బాధించకుండా ఉన్నప్పుడు అది ఒక ముదిరిన రోగముగా భావింపరాదు. మనం ఏది మనమే రోగిగానే ఎక్కువ ప్యానిక్ కావద్దు, మనం సామ్యంగా ఉండాలి. సామ్యంగా ఉండేసి అట్లా తిన్నలేదు దాని వల్ల ఏంది లేనన్నా అని చెప్పేసి మళ్ళీ గ్లాస్ నోట్లు వేసి పంపించాల. ఓకేనా? దానికి హెచ్చుగా వైద్యక్రియ అవసరమని భావింపరాదు. ఆహారాదులలో చిన్న మార్పులు చేసి రోగి విశ్రాంతినిచ్చినచో అవి తగ్గిపోవును. ఓకే ఓకే. టుడే అవర్ జమ్ ఇస్ 150 అండ్ ఆఫ్టర్ ఫినిషింగ్ ఆఫ్ దిస్ ఆర్సనికం విల్ గో ఐ విల్ ఆల్సో టీచ్ యూ హౌ టు అప్రోచ్ ఇన్ slow diseases are psychotic mechanism involved diseases like hypertension, BP. indulo manam etla treatment ivvali ane part ni meeku manam nerchukundam. mundu manam arsagalpam arself lavatam nerchukundam. aithe arself lavatam ars rupram arsnika metam ivi manam chaala takkuva vinuntam, చాలా తక్కువ ఉంటాం, చాలా తక్కువగా ఇచ్చి ఉంటాం కూడా. అయితే ఇవి ఎక్కడ పనికొస్తాయి అంటే, వేర్ ఇట్ ఈస్ ఇండికేటెడ్ వెన్ వీఆర్ గివింగ్ ఏ పేషెంట్ ఆఫ్ ఆర్సనికం అండ్ వి గివెన్ ఆర్సనికం ఆల్సో ఈస్ క్యూరింగ్ సార్, ఈస్ టెలింగ్ దట్ సార్ ఐ ఐఎమ్ గెటింగ్ బెటర్మెంట్ సమ్ వాట్, దెన్ విల్ కమ్స్ నెక్స్ట్ మంత్ సార్ సేమ్.
అప్పలాగానే మళ్ళీ ఉంది సార్ దెన్ విల్ గివ్ అగైన్ బికాస్ ఆర్సిక్ ఆల్బమ్ గివెన్ రిలీఫ్ సో విల్ రిపీట్ ద ఆర్సిక్ ఆల్బమ్ నౌ అప్పుడు మళ్ళీ ఆర్సిక్ ఆల్బమ్ ఇచ్చాం మళ్ళీ తగ్గుతుంది అయిన తర్వాత సార్ కొంచెం తగ్గింది కానీ ఇంకా తగ్గలేదు సార్ అంటాడు ఏం తగ్గలేదు ఆయన అంటే సార్ అర్థం ఇంతకు ముందు హెడేక్ తగ్గింది సార్ కడుపునొప్పి తగ్గింది కానీ హెడేక్ ఇంకా వస్తూనే ఉంది సార్ ఆరు నెలలైంది సంవత్సరం అయింది ఎన్ని రోజులైనా సరే తగ్గినట్టు తగ్గుతుంది కానీ తగ్గట్లేదు వాట్ ద కండిషన్ ఇండికేట్స్ ఎనీ వన్ కెన్ అన్మ్యూట్ అండ్ యు కెన్ స్పీక్ యువర్ ఎక్స్పీరియన్స్ అండ్ యు కెన్ మ్యూట్ అగైన్ ఇది కండిషన్ మధ్యలో సల్ఫర్ ఇవ్వాలి మధ్యలో సల్ఫర్ ఇవ్వాలి ఓకే మధ్యలో సల్ఫర్ ఇవ్వాలి ఒకటి నెంబర్ వన్ కేస్ నెక్స్ట్ ఇంకా ఇంకెవరన్నా ఇంకెవరన్నా ఏం చేయాలి ఇటువంటి కండిషన్లో మనం మనది అడ్వాన్స్ క్లాస్ అంటే అడ్వాన్స్ క్లాస్లో కదా నేర్చుకోవాల్సింది ప్రాక్టికల్గా ఆసికాలం ఇచ్చాం తగ్గుతోంది మళ్ళీ వస్తుంది మళ్ళీ తగ్గుతోంది మళ్ళీ వస్తుంది రిలీఫ్ ఇస్తుంది సార్ సుబ్రహ్మణ్యం సార్ ఏం చెప్పారంటే సల్ఫర్ ఇంటర్ కరెంట్ ఇవ్వమంటున్నారు ఒకటి నెక్స్ట్ ఇంకా సార్ పొటెన్సీ పెంచే ప్రయత్నం చేయాలి పొటెన్సీ ఇది ఆల్సో వన్ ఆఫ్ ది గుడ్ పొటెన్సీ పెంచే ప్రయత్నం చేయాలి గుడ్ నెక్స్ట్ ఇంకా నెక్స్ట్ సంబంధించి డ్రగ్ ఇవ్వాలి సార్ వాళ్ళు కాన్స్టిట్యూషనల్ డ్రగ్ ఇవ్వాలి కాన్స్టిట్యూషన్ దగ్గర మనం ఇచ్చింది ఆర్సిక్ ఆల్బమ్ ఓకే నో సోర్స్ కూడా ఒకసారి వర్క్ చేస్తాం నో సోర్స్ గారు నో సోర్స్ నో సోర్స్ కి ఇంటర్ కరెంట్ ఇవ్వమంటున్నారు ఓకే గుడ్ ఇట్ ఈస్ ఆల్సో వన్ ఆఫ్ ది గుడ్ సార్ నెక్స్ట్ ఇంకా మన ఆల్రెడీ డిస్క్రిప్షన్ ఇచ్చుకుంటున్నా ఇక్కడ గ్రూప్ కు సంబంధించిన మెడిసిన్ మళ్ళీ ప్రిఫర్ చేయాలి చూసి ఇంకా కొన్ని కొన్ని సింటమ్స్ మిగిలింటే ఆర్సెనికమ్ గ్రూప్లకి సంబంధించినవి ఏమైనా ఆర్సెనిక్ బ్రోమైట్ అయోడైడ్ అయితే అట్లా ఆర్సెనికమ్ కాంబినేషన్ లో ఏమైనా మీకు పొరపాటు ఉందో చూసుకొని దాన్ని మళ్ళీ రీఅనాలిసిస్ చేసుకొని మళ్ళీ తీసుకోమంటారు గుడ్ అదే మనం చేయబోతున్నాం ఇప్పుడు ఇంకా ఇంకా సరస్వతి మేడం ఇంకా ఎవరో చెప్పబోతున్నారు నాగేశ్వరి గారా దానికి రిలేషన్ డ్రగ్ కూడా ఉంటుంది కదా సార్ ఇప్పుడు ఆర్సెనిక్ ఆల్బమ్ తర్వాత ఇంకొకటి ఇవ్వాలి అంటే కాంప్లిమెంటరీ డ్రగ్ ఎనీ కాంప్లిమెంటరీ డ్రగ్ యు కెన్ ప్రిస్క్రైబ్ ఇది కాంప్లిమెంటరీ గుడ్ బాగుంది ఇది కూడా బాగుంది ఇంకా గుడ్ అన్ని ఐడియాస్ వచ్చాయి అన్ని బాగున్నాయి ఓకే ఇది అనమాట మనం చేయాల్సింది ఏదైనా డ్రగ్ ఇండికేట్ అయ్యి కొంచెం మాత్రమే పనిచేసి అది వదిలిపెడుతుంది అంటే సుబ్రహ్మణ్యం సార్ ఏం చెప్పారు సల్ఫర్ ఇవ్వమన్నారు సల్ఫర్ ఎటువంటి వాటిలో ఇవ్వాలి అంటే వెన్ ద మయాజమ్ ఈస్ సోరా ఈస్ అబ్స్ట్రక్టింగ్ అవర్ క్యూర్ అండ్ కరెక్ట్ డ్రగ్గే ఆర్సికల్బం కంప్లీట్ గా మనకి కరెక్ట్ డ్రగ్గే ఉంది అనిపించినప్పుడు మాత్రము అప్పుడు సల్ఫర్ ఇవ్వాలి అయిన తర్వాత హెరిడిటరీగా ఏవైనా సోరా సైకోసిస్ సిఫిలిస్ కానీ గనారియా కానీ ఇలాంటివి ఏమైనా అబ్స్ట్రక్ట్ చేసి ఫ్యామిలీ హిస్టరీలో ఉండి లేకపోతే టీబీ వాళ్ళ ఫ్యామిలీ హిస్టరీలో ఉండి ఎంత మనం ఆర్సికల్బం చిల్లి పేషెంట్ థర్స్ట్ ఆంగ్జైటీ రెస్ట్లెస్నెస్ ఇవన్నీ కూడా ఉన్నప్పుడు మాత్రం అప్పుడు నోసోడ్ ఇవ్వాలి ఏది మెడివర్ణం కానీ ఏదైనా సరే అంటే చూసుకొని ఇవ్వాలి మళ్ళీ ఆ సింటమ్స్ కూడా మ్యాచ్ కావాలి ఎందుకని మెడివర్ణం అన్నాను ఎందుకంటే మెడివర్ణం కూడా యాంగ్జైటీ రెస్ట్లెస్నెస్ ఇవన్నీ కొన్ని ఉంటాయన్నమాట నెక్స్ట్ పొటెన్సీ పొటెన్సీ సరిపోతే కూడా పెంచుకోవచ్చు ఆర్సికల్బం 200 వర్క్ చేసింది బాగానే వర్క్ చేసింది కానీ పొటెన్సీ సరిపోవట్లేదు అప్పుడు 1 mm ఇవ్వచ్చు అట్లా అట్లా మనం ట్రీట్మెంట్ మనం కంక్లూడ్ చేయొచ్చు అయితే ఇక్కడ ఏమైంది ఆర్సికల్బం పేషెంట్ హార్ట్ మన పేషెంట్ హార్ట్ కానీ ఆర్సికల్బం చిల్లి రెమెడి సో అది కొంతమంది మార్పు మాత్రం పనిచేసి కొంత వదిలిపెట్టింది సో 80% డ్రగ్ మ్యాచ్ అయింది కానీ 20% 30% 40% డ్రగ్ మ్యాచ్ కాలేదు అర్థమైందా అందుకని రిపీట్ అవుతా ఉంది అప్పుడు మనం ఏం చేయాలి దాని కాంబినేషన్స్లో ఏదైనా డ్రగ్ ఉందా చూసుకోవాలి ఆర్సల్ ఫ్లావటం ఇట్ ఈస్ ద కాంబినేషన్ ఆఫ్ సల్ఫర్ అండ్ ఆర్సినికం హార్ట్ హార్ట్ ఆర్సినికం నెక్స్ట్ ఆర్సల్ ప్రోబ్రమ్ ఇట్ ఈస్ ఆల్సో హార్ట్ పేషెంట్ ఆర్సినికం మెటాలికం అంటే మెటల్ మెటల్ లైక్ ఆర్సినికం ఇట్ ఈస్ ప్యూర్ ఆర్సినికం మెటాలిక్ మెటాలిక్ ఆర్సినికం అది కూడా వన్ ఆఫ్ ది ఆర్సినికం ఆర్స్ బ్రోమేటం లాస్ట్ చదువుకున్నాం మనం
అది కూడా వన్ ఆఫ్ ది రెస్ట్లెస్నెస్ ఆర్సనికం. ఆర్ సయోడియం, ఇట్ ఈస్ ఆల్సో హార్ట్ ఆర్సనికం. ఇట్లా చూసుకోవాలన్నమాట. ఒకవేళ వాడు చిల్లియా హార్టా, చిల్లి అయితే మన రెమెడీ పొటెన్సీ పెంచుకోవాలి. లేదు పేషెంట్ ఈజ్ ఏ హార్ట్ పేషెంట్, దెన్ విల్ గో ఫర్ ది ఎనీ హార్ట్ ఆర్సనికం విచ్ ఈస్ నియర్ బై టు ద పేషెంట్ పేషెంట్ కాన్స్టిట్యూషన్, దెన్ వీ కెన్ గో ఫర్ ది ఎనీ సల్ఫర్ ఆర్ సల్ఫ్ ఆర్ సల్ఫ్ ఆర్ ఎనీథింగ్. సో విల్ ఎట్ దట్ టైమ్ వి గో ఫర్ ది కాంబినేషన్స్ ఆఫ్ ఆర్సనికం. ఓకే, ఐ థింక్ ఇట్ ఈస్ క్లియర్ నౌ. ఎనీ డౌట్? విల్ గో ఫర్ ది ఆర్ సల్ఫ్ లావటం నౌ. ఎనీ డౌట్ ఎనీ వన్ ఎనీబడి? ఓకే, విల్ గో ఫర్దర్. థ్యాంక్ యూ గణేష్. గణేష్ వర్క్ ఏ లాట్ అండ్ హెల్ప్ మీ ఫర్ ది పిపిటి. థ్యాంక్ యూ గణేష్. Okay, now we will go for the R self lavatum. Now R self lavatum, lavatum. Okay, R self lavatum. It is our self-lavatum is made from వినండి వినండి, తర్వాత మీకు స్లైడ్స్ ఉంటాయి, మీకు నోట్స్ ఉంటుంది, అన్ని మీకు షేర్ చేస్తాం మళ్ళీ గ్రూప్ లో. It is made from yellow sulfate of the arsenicum. Flavatum means yellow. R sulfate means AS2S3. అంటే ఇక్కడ 3 సల్ఫర్స్ ఉంటాయి అన్నమాట. ఈ సల్ఫర్ లో yellow sulfur it is. R sulfavatum. It is very deep acting remedy. Why it is very deep acting remedy means it is to polycrust remedies are there. Sulfur and arsenicum album. It is trisulfur, not double sulfur. It is trisulfur. So it is R self lavatum. It is hot patient and thirsty. Thirsty patient. Daham viparitanga untadi. Enda tattukoleru. R self lavatum vallu. Arsenicum vallu chali tattukoleru. It is mineral kingdom. ఇందులో మినరల్ కింగ్డమ్ కి ప్లాంట్ కింగ్డమ్ కి డిఫరెన్సెస్ అవన్నీ కూడా మీకు తర్వాత ఎప్పుడన్నా మళ్ళీ ఏదైనా టైంలో వచ్చినప్పుడు చెప్తాను. మినరల్ కింగ్డమ్ లో వాళ్ళు స్కిన్ కానీ హెయిర్ కానీ డ్రై ఉంటుంది. మినరల్ ఎట్లుంటే కట్టుకుంటే మెత్తగా ఉంటుందా ఉండదు కదా. మినరల్ బంగారం కానీ ఏదైనా సరే పట్టుకుంటే వాళ్ళకి మనకి డ్రైగా ఉంటుంది. వాళ్ళ హెయిర్ కూడా వాడికి ఎంత ఉన్నా పెట్టినా కూడా డ్రై అయిపోతుంటుంది, స్కిన్ డ్రై ఉంటుంది. వాళ్ళంతా మరి ప్లాంట్స్ అంత సెన్సిటివ్ ఉంటారు. ప్లాంట్స్ ఎమోషనల్గా ఎంబడే వల్నరబుల్ ఉంటారు. వీళ్ళంతా ఎమోషనల్గా ఉండరు. అంటే ఒక చిన్న బ్రీఫ్ ఇంట్రడక్షన్ చెప్తున్నా. అదనమాట మినరల్ కింగ్డమ్ అంటే. మినరల్ కింగ్డమ్లో అటువంటి లక్షణాలు ఉంటాయి. అందుకని ఆర్ సెల్ఫ్ లెవెటమ్ ఇస్ ఏ మినరల్ కింగ్డమ్ మేడ్ ఫ్రమ్ మినరల్స్. నెక్స్ట్ ప్రైమ్ ఆస్మెటిక్ రెమెడీ. Antisoric, antisyphilitic, and antipsychotic. Mostly it is antisyphilitic. Endukante destruction ekkuva unde vaatlo
ఆర్ సెల్ఫ్ లెవెటం ఎక్కువగా మనకు చూస్తుంటాం దాని రిజల్ట్స్ ఎక్కువ. లైక్ తెల్ల మచ్చలు, యాక్చువల్ తెల్ల మచ్చలని ఎక్కువ మటుకు మనం డైరెక్ట్ గా స్పెసిఫిక్ గా ఇస్తాం, చాలా తప్పదు. ఎప్పుడైనా సరే సింప్టమ్స్ ఉంటేనే ఇవ్వండి, గుర్తుపెట్టుకోండి. ఎందుకు? విఆర్ ట్రీటింగ్ ద పేషెంట్ ఆర్ సిక్ పర్సన్, నాట్ ద డిసీజ్. దెన్ వై షుడ్ వి గివ్ ఫర్ ల్యూకోడెర్మా ఆర్ సెల్ఫ్ లెవెటం? నో. If he is a patient of our self-levitum, then prescribe our self-levitum. No. If he is any another pulse nila, then give pulse nila, not our self-levitum. Tell him a chalki, our self-levitum, you would have. Pulse nila, chala remedies unai, leukoderma la kuda. And our pathology to inche constitution would chala unai. And then our self-levitum, tell him a chalki, my mind lo bitko kandhi. Excellent bitko kandhi. Atla bitko naro unde, you are doing a mistake. Okay, it is anti-sibilitic. Next, clinical ga leukoderma lo pan chestadi kuda, one of the indicator remedy for the leukoderma, one of the indicator. It is not at all anniki pan chestadi kada, it is also one of the remedy. Children's lo caries of bones, teeth pallalo pochukodalo, chikki povadam, emaciation, delayed walking and diarrhea. Delayed walking and diarrhea. Next, anemia loda panchestundi. Raktahinata loda chala manchi mandu our self levitum. Chilli and hot and thirsty, gurtu pettukondi, you are hot and thirsty. Next, physical discharges, physical generals kuda chala important. Endukante konni remedies man differentiate cheskovalante physical general chala mukhyam anamata. Endukante ivi gurtu pettukondi. Discharges are thin, very excoriating, offensive yellow discharges. RC galum lagane unnai kani discharges indulo matram yellow unnai. Thin excoriating discharges, offensive discharges. We are in RC galum also we discussed it. In this also discharges are same, but yellowish discharges. Me compare chesu telukondi appudu mind lo baga untadi. Endukante manaku RC galum pan chestundi kani మొత్తం పని చేయట్లేదు కనుక దాన్ని డిఫరెన్షియేషన్ చదువుకుంటే మనకు డైరెక్ట్ గా మంది ఇవ్వడం ఈజీ. బెటర్ బై హాట్ వాటర్, వెచ్చని పానీయాలు తాగుతుంటే బాగుంటుంది. ఇట్ ఈస్ ఆల్సో వన్ ఆఫ్ ది ఆర్సెనికం. డిజైర్స్ వార్మ్ ఫుడ్స్ అండ్ డ్రింక్స్ అండ్ జ్యూసెస్. వెచ్చని ఫుడ్, వెచ్చని పానీయాలు అవి ఇష్టపడతారు వీళ్ళు. పీరియడ్సిటీ ఇస్ మార్క్డ్ ఇన్ ఆర్సెల్ ఫేవటం రాదర్ దాన్ ఆర్సెనికం. ఎందుకు అంటే హెయిర్ సల్ఫర్ ఎలిమెంట్ ఆల్సో ఇస్ దేర్, సల్ఫర్ కూడా ఉంది. అందుకని పీరియాడిసిటీ ఇస్ ద మార్క్డ్ ఫీచర్ ఆఫ్ ఆర్సెనికం. ఇట్ ఈస్ వన్ ఆఫ్ ది హాట్ ఆర్సెనికం, హాటెస్ట్ ఆర్సెనికం ఇస్ ఆర్ సల్ఫర్ బెటర్. ఎండ భరించలేను సార్ నేను, కానీ మిగతా లక్షణాలన్నీ ఆర్సెనికం ఆల్బమ్ లాగానే ఉన్నాయి. ఇది యాంగ్జైటీ, రెస్ట్లెస్నెస్, బర్నింగ్, కెడావరిక్ ఓడరు, ప్రోస్టేషన్, ఇవన్నీ కూడా అన్ని సరిపోతున్నాయి. మిడ్ డే అగ్రవేషన్ ఉంది, మిడ్ డే అగ్రవేషన్ ఉంది, దామ్ కొంచెం ఉంది, వెచ్చడి తగాలంటున్నాడు కానీ చలి కావాలంటున్నాడు, చలదనం కావాలంటున్నాడు. థింక్ ఆఫ్ ఆర్ సెల్ఫ్ లెవెటం, థింక్ అండ్ యు రీడ్ థరోలీ అండ్ యూ కెన్ ప్రిస్క్రైబ్ ఇట్. ఇట్ ఈస్ ది వన్ ఆఫ్ ది హార్ట్ ఆర్సెనికం. Then what are the mind features of the arsenicum? What are the mental symptoms? Intense anxiety and fear. Vipareetamaina aandolana bhayam ee untai. Next, very critical. 1 minute sir. Very critical, censorious, which is friends. Very critical ante chinna chinna vaadi tappulu padta untadu, ardhamda? Intha mundu manu arsikalam cheppukunnam,
ఖైరతాబాద్ వినాయకుడిని అట్లా అనమాట. చిన్న అంటే ఎవరికి కనిపించిన తప్పులు వీళ్ళు కనిపిస్తాయి ఆర్సికం వాళ్ళకి, అది వీళ్ళు తప్పు అనిపిస్తుంది. ఏంటి వాడు చిన్నదే కదరా అనిపిస్తుంది. అట్లా సెన్సోరియస్ అంటే చిన్న చిన్న వాడు తప్పులు పడుతూ ఉంటారు. విత్ హిస్ ఫ్రెండ్స్ డిజైర్స్ మోర్ దాన్ హీ నీడ్స్, ఎక్కువ కావాలి కోరుకుంటాం. డిజైర్స్ థింగ్స్ విచ్ ఆర్ నాట్ యూస్ఫుల్ టు హిమ్, అది వాడికి అవసరం ఉందా అవసరం లేదా అని కాదు, నాకు కావాలి అది నాకు కావాలి అంటుంటాడు. ఎందుకు వీడు పిసినారి, వీడు ఆర్సల్ ప్రయాడు ఇంకో పెద్ద పిసినారి. సల్ఫర్ ఏం పిసినారి అంటే ఇందులో ఆర్సల్ ప్రయాడు ఇంకా పిసినారి. ఎందుకు ఇందుకు కాంబినేషన్స్ రెండు సరిపోయినాయి, అది మళ్ళీ కొంచెం తర్వాత కూడా చెప్పుకుంటాం అనుకో. అదనమాట డిజైర్స్ థింగ్స్ విచ్ ఆర్ నాట్ యూస్ఫుల్ టు హిమ్. అరే ఈ పెన్ను నీకు అవసరం లేదు కదా, నువ్వు పెన్సిల్తోనే రాస్తున్నావు కదా, అయితే బల్బంతోనే రాస్తున్నావు కదా అంటే నాకు పెన్ను అవసరం వద్దా అమ్మా, నాకు పెన్ను రేపు కావద్దా అంటాడు చిన్నపిల్లోడు. అరే నీకు పెన్నుకి రాయిగా రాదు కదా, బల్బంతోనే రాసేది అంటే నాకు ఇప్పుడు కావాలమ్మా అంటాడు. అట్లా అనమాట ప్రతి ఒక్కడు డిజైర్స్ మోర్ దాన్ హీ నీడ్స్, ఎవరు ఏం చూసినా కూడా నాకు కావాలంటాడు. వాట్ ఎవర్ సీ హీస్ యు వాంట్ టు గ్రాబ్ ఇట్, డిజైర్స్ మోర్ దాన్ హీ నీడ్స్. A general feeling of desire is disconcerted and very excitable. General feeling, desire, అది కావాలి ఇది కావాలి అని ఎంత ఇచ్చినా మీకు తృప్తి ఉండదు. మళ్ళా ఫోన్ దానికి ఇచ్చినా తృప్తి ఉండదు అంటే ఇంకా అది నాకు తీయలేదు చూసినావా, అరే చాక్లెట్ అయిన వారు ఇచ్చినా కదరా అంటే అది చూసినావు వాడికి రెండు ఇచ్చినావు నాకు ఒకటే ఇచ్చినావు అంట. సరే సరే రా అని రెండు ఇచ్చినావు అనుకో, రెండు చాక్లెట్ ఇచ్చినావు అనుకో, అమ్మ వానికి ఏమో మంచి గట్టి ఇచ్చినావు నాకు మెత్తది ఇచ్చినావు అంటాడు. ఏదో ఒకటి అనమాట వాడికి ఇన్ని లాజిక్ వస్తాయి, ఇన్ని తప్పులు పడతాడని మనం ఊహించలేము. అట్లా ఉంటారు ఆర్సి కాల్బమ్మలు. అట్లా అనమాట ఈజ్ డిస్కంటెంటెడ్ అంటే తృప్తి ఉండదు వాడికి. And very excitable. Chinna chinna vaadiki excited. His mind is full of fear at night. Fear of crowd. Evil. Aayana mind lo vipareetamaya bhayalu untayi. Especially raatri vaadu chaala bhayam untadi. Chaala bhayam. 10 mandi kovalante bhayam. పోనీ 10 మందిలో కావాలంటే భయం అని ఒక్కడు ఉంటాడు, రే రూమ్ లో ఉంటావారా, మేము ఫంక్షన్ కి ఏమొద్దురా, నువ్వు ఏం రావద్దురా అంటే అమ్మా నేను ఒక్కడ నా చెల్లిని కూడా ఉంచుకుంటాడు. ఎందుకు ఒంటరి ఉండాలంటే కూడా భయమే, ఒంటరి ఉండాలంటే భయమే, 10 మందిలో కావాలంటే భయమే, అమ్మా కరోనా వచ్చింది నేనేదో రానని వీడు ఆ వాడు దూరంలో ఉంటాడు. ఆసీకాలం వాళ్ళు ఏ ఫంక్షన్ రెడీ అయ్యారు గుర్తుపెట్టుకోండి, కరోనాలో ఖచ్చితంగా అది చాలా భయం అదనమాట. అయితే తర్వాత అది వేరే టాపిక్ తర్వాత మీకు ఎక్స్ప్లెయిన్ చేస్తారు. హిస్ మైండ్ ఈస్ ఫుల్ ఆఫ్ ఫియర్ ఎట్ నైట్, ఫియర్ ఆఫ్ క్రౌడ్, ఈవిల్ అండ్ సాలిట్యూడ్. ఫియర్ ఆఫ్ ఈవిల్ ఏమైతుందో భయం, ఫియర్ ఆఫ్ సాలిట్యూడ్ ఒంటరిగా ఉండాలంటే భయమే, 10 మందిలో కావాలంటే భయమే. ఇంకోటి చెప్పండి ఏదన్నా, కాళికార్లో కూడా అట్లే ఉంటాయి, ఒంటరి ఉండాలంటే భయమే, 10 మందిలో కావాలంటే కూడా భయమే. నెక్స్ట్ సార్ గుడ్, లైకోపడియం కూడా ఉంటుంది, లైకోపడియం కూడా అట్లే ఉంటుంది, వాడు 10 మందిలో కావాలని ఇష్టం ఉండదు, ఒంటరి ఉండాలంటే కూడా భయమే. గుడ్, నెక్స్ట్ హిజ్ మైండ్ ఈజీలీ ఫ్రైటెండెడ్, స్టార్టెడ్ ఆన్ గోయింగ్ టు స్లీప్, ఈజీలీ ఫ్రైటెండెడ్ చిన్నవాడికి భయపడతాడు, ఉలిక్కి పడతాడు నిద్రలో పోయే ముందు కానీ నిద్రలో ఇట్లా ముట్టుకుంటే కూడా ఉలిక్కి పడతాడు. అట్లా ఉంటారు వాళ్ళు. Suspicious towards family and friends. అనుమానం, ఎవరిని నంబర్ గుర్తుపెట్టుకోండి, ఈ ఆర్సికల్పమే నంబరు, మళ్ళీ అందులో సల్ఫర్ ఉంది, అస్సలే నమ్మరు, అనుమానం పిశాచి వీళ్ళు. సస్పీషియస్ అనుమానం అస్సలు నమ్మరు, వాళ్ళకి ఎవరి మీద నమ్మకం ఉండదు. మెయిన్ ఏంటంటే నమ్మకం ఉండదు, వాళ్ళు చేస్తారని కానీ వాళ్ళ కెపాసిటీ మీద కానీ వాళ్ళు చేస్తారని వదిలేయడం కానీ అస్సలు ఉండదు వీళ్ళకి. ఎంతసేపు ఉన్నా వాడు వాడి మీద అనుమానే ఉంటుంది, వీడు చేయడం అనుమానంతో కోపం. ఎక్స్ట్రీమ్లీ అన్రీజనబుల్ అండ్ ఆబ్స్టినేట్, అఫెండెడ్ వితౌట్ కాజ్ అండ్ క్వారల్సమ్ ఫాలోడ్ బై ఇన్సేన్ ఫ్యూరీ.
ఎక్స్ట్రీమ్లీ అన్రీజనబుల్. అసలు రీజన్ ఉండదు. వాళ్ళు ఎందుకు తిరుగుతున్నారు అని రీజన్ ఉండదు. ఎందుకు అనుమానం పెట్టినారు కూడా రీజన్ ఉండదు. ఎందుకు వాడికి తప్పు కనిపించినది, ఆ తప్పు వాడి మైండ్లో ఉంటుంది, ఆ మైండ్లో ఉండి వాడు ఏం చేస్తాడు, ఇట్లా ఇటువంటి అని మైండ్లో పెట్టుకుంటాడు. అయిన తర్వాత అది మైండ్లో మైండ్లో ఉండి వాడు ఏం చేసినా సరే వాడి మీద అనుమానం, వాడు నిజంగానే మంచి చేసినా కూడా వాడి మీద, ఎందుకంటే వీని ఇంప్రెషన్ అట్లా ఉంది వీటి లోపల. అందుకని ఎక్స్ట్రీమ్లీ అన్రీజనబుల్. ఎందుకంటే అసలు కారణం ఉండదు ఏంటి వాడికి, ఎందురా ఇట్లా చేస్తున్నాడు నా మీద, నన్ను ఇట్లా చేస్తున్నా అనిపిస్తుంది. ఆబ్స్టినేట్, అఫెండెడ్, చిన్నవాడికి మన అరే ఎందుకురా నన్ను ఇట్లా అంటున్నావురా, నేను ఏమన్నా చేసినరా అంటే ఇంకా వాడు మాట్లాడు, ఎందుకు నన్ను ఇట్లా అన్నావురా, ఆబ్స్టినేట్ మొండి, నన్ను ఎందుకు ఇట్లా అన్నావు, నేను చెప్పిన దాకా ఎందుకు మాట్లాడినావు, ఎదురు మాట్లాడు వితౌట్ కాజ్. అసలు నేను వాడిని ఏమంటారా, వాడు నాతో నన్ను ఇట్లా మాట్లాడుతున్నారు అంటే వారికి కారణమే ఉండదు. అంత మొండిగా అంటే ఏమనకపోయినా సరే ఎంబడే ఫీల్ అవుతారు వాళ్ళు. అఫెండెడ్ వితౌట్ కాజ్ అండ్ క్వారల్సమ్. మళ్ళీ ఊపుకుంటారా, బాధపడి ఇగ్నీషియాలా ఊపుకుంటారా, ఇగ్నీషియా వాళ్ళు ఎట్లా ఉంటారు, వాళ్ళు కూడా బాధపడతారు. స్టాచ్యూ క్రియ వాళ్ళు కూడా అంటే బాధపడతారు, అఫెండెడ్ ఈజీలీ, వీళ్ళు కూడా నేటం వాళ్ళు కూడా అఫెండెడ్ ఈజీలీ. కానీ ఇగ్నీషియా వాళ్ళేమో లోపల లోపల బాధ, అది బాధ ఉంటుంది, ఏమనంటే టక్కున బల్లు కన్నీళ్ళు వస్తాయి. స్టాఫ్ చక్రి వాడికేమో లోపల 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 కుమిలిపోతాం. గుర్తుపెట్టుకోండి, ఎగ్నీషియాకి స్టాఫ్ చక్రికి మైన్యూట్ డిఫరెన్సెస్ ఉంటాయి. అయిన తర్వాత నాట్రమోర్, వాట్ ఈస్ ద నాట్రమోర్ రియాక్షన్? ఈస్ ద హేట్రెడ్. ఇక వాడితో జీవితాంతం అస్సలు మాట్లాడేవాడు. ఎవడైతే చిన్న మాట అన్నాడో వాడిని, ఏమని అన్నాడో వాడిని అస్సలు మాట్లాడాడు. అట్లా గుర్తుపెట్టుకోవాలా. అంతేగాని ఒక డక్కుని కరెక్ట్గా ఒక భావాన్ని మైండ్లో క్లియర్గా కరెక్ట్గా తీసుకుంటే అప్పుడు మనం డిఫరెన్షియేట్ చేసుకోగలుగుతాం. ఎంబడి ఏమని అంటే ఎంబడి ఫీల్ అవుతారా అంటే ఎంబడి ఎగ్నీషియా ఇవ్వాలనుకోవద్దు, ఎంబడి స్టాఫ్ చక్రి ఇవ్వాలనుకోవద్దు. గుర్తుపెట్టుకోండి, యు గో ఫర్దర్. మన ప్రాక్టీస్ మనం పెంచుకునే కొద్దీ, మన ఎక్స్పీరియన్స్ పెరిగే కొద్ది కేస్ టేకింగ్ కెపాసిటీ పెరగాలి. గుర్తుపెట్టుకోండి, దెన్ ఓన్లీ ఇట్ ఈస్ ఇండికేట్స్ యాజ్ ఏ ఎక్స్పీరియన్స్డ్ పర్సన్. ఎక్స్పీరియన్స్ పర్సన్ అంటే నేను నుంచి నేను మందించిన ఉద్దేశం కాదు, నీ కేస్ టేకింగ్లో ఇంకా ఎంత డెప్త్ వెళ్తున్నావు, ఇంకా అంతకుముందు ఓన్లీ సూపర్ఫిషియల్ చూసేవాడివి, ఇప్పుడు డెప్త్ చూడగలుగుతున్నావు. ఒక కేసులో ఓన్లీ అంతకుముందు దెబ్బ తగిలితే ఆర్నికా ఇచ్చేవాడివి, ఇప్పుడు ఆర్నికా ఇవ్వట్లేదు. కాన్స్టిట్యూషనల్గా ఆర్నికా కాకుండా వాడు దెబ్బ తగిలే కాన్స్టిట్యూషన్ ఏముంది, ఆ కాన్స్టిట్యూషన్ వాడు ఏం అట్రాక్ట్ చేసింది దెబ్బ తగలడానికి, అట్లా ఇంకొంచెం డెప్త్ వెళ్తాను అనమాట. అదే మేము నేర్చుకున్నా, మేము ఎక్స్పీరియన్స్ మీద మేము నేర్చుకున్నది అట్లా అనమాట. అట్లా అఫెండెడ్ అంటే టకాన ఒక డ్రగ్ ఇవ్వడం ఎప్పుడు కాదు, గుర్తుపెట్టుకోండి. అఫెండెడ్ ఎందుకు అఫెండ్ అయ్యాడో, అఫెండ్ అయినప్పుడు వాడు రియాక్షన్ ఏంది అది కూడా మాకు చాలా ముఖ్యం. రియాక్షన్ టు స్టిమ్యులస్ ఇస్ వెరీ వెరీ మచ్ ఇంపార్టెంట్ ఇన్ సెలెక్షన్ ఆఫ్ యువర్ రైట్ స్టిమ్యులమ్. ఇగ్నిష ఇస్తే కూడా తక్కువచ్చు కొంచెం, కానీ కంప్లీట్ రికవరీ కాదు. మళ్ళీ పార్షల్గా మళ్ళీ రీబౌండ్ వస్తుంది, రబ్బర్ బాల్ తన్నట్టు మళ్ళీ బయటకు వస్తుంది, అట్లా కాదు. డిస్క్రిప్షన్ యు గో డెప్త్. అందుకని అప్పుడు చూసుకోవాలి వాడు అఫెండెడ్, అఫెండ్ అయినప్పుడు వాడు రియాక్షన్ ఏంది, హేట్రెడా, హ్యూమిలియేషనా, లోపల లోపలకు మిగిలిపోయినాడా, లేకపోతే బాధపడి దుఃఖంతో అట్లాగే ఉంటున్నాడా, లేకపోతే ఆ బాధతో వాళ్ళ మిగతాల మీద కొట్లాడుతున్నాడా. కొట్లాడుతున్నాడంటే ఆర్సింగ్ అనుభవం, ఆర్స్ సెల్ఫ్ లెవెటర్, మిగతా వాళ్ళతో కొట్లాడుతున్నాడు, నువ్వు నన్ను ఎందుకు అంటే అట్లా అని కొట్లాడుతున్నాడు. ప్యారల్సమ్ ఫారోడ్ బై ఇన్సేన్ ఫ్యూరీ. ఇంకా తర్వాత అట్లా కొట్లాడి కొట్లాడి కూడా వాళ్ళు కూడా ఇన్సేన్ ఇన్సేన్ వెళ్ళిపోతారు వాళ్ళు, ఆ కోపము లోపల ఉండిపోతుంది. దట్ ఈస్ ఆర్ సెల్ఫ్ లెవెటర్. అప్పుడు దాని తర్వాత అవర్షన్ టు బీయింగ్ స్పోకెన్ టు, ఇండిస్పోజ్డ్ టు కన్వర్స్ ఆన్ ఎనీ సబ్జెక్ట్. అసలు ఇంకా మాట్లాడరు వాళ్ళు, ఇంక ఇష్టం ఉండదు, అస్సలు మాట్లాడరు, మాట్లాడకుండా ఉండిపోతారు. కన్వర్స్ ఎనీ ఒక్క సబ్జెక్ట్ ఏం మాట్లాడరు, తాము ఉండిపోతారు. దట్ ఈస్ ద థింగ్, ఆర్ సెల్ఫ్ లెవెటర్. అర్థమైంది అనుకుంటా? ఓకే, క్రిటికల్ డిజైర్స్ మోర్ దాన్ హీ నీడ్స్, ఏ జనరల్ ఫీలింగ్ ఆఫ్ డిజైర్, ఎక్కువ నాకు కావాలి, అది కావాలి, ఇది కావాలి, పోనీ ఇచ్చినా తృప్తి ఉండదు. నెక్స్ట్ ఇచ్చినా కూడా వాళ్ళని చూస్తావా అనుమానం, వానికి లోపల లోపల ఇచ్చినవరా నాకు ఇయ్యలేదు అంటే, అందరికి ఈక్వల్ ఇచ్చినాడు వానికి లోపల లోపల ఇచ్చినా నాకు ఇయ్యలేదు అంటాడు, అనుమానం ఉంటుంది అనమాట, సస్పీషియస్.
అయిన తర్వాత పోనీ అట్లా అన్నావా, అరే నువ్వు నాకు ఇచ్చినావు అట్లా ఇచ్చినావు అన్నావా అనగానే వాడు బాధపడతాడు, బాధపడి కొట్టాడు. ఓకేనా? దెర్ ఇస్ సీక్వెన్సెస్ విచ్ వీ షుడ్ కీప్ ఇన్ యువర్ మైండ్, దెన్ యూ కెన్ గో ఇన్ ఎ రైట్ వే టు యువర్ రెమెడీ ఇన్ ఏ కరెక్ట్ వే. అప్పుడు మీరు కదండి అట్లా మైండ్ లో ఉంటే మీరు ఆర్సల్ ప్రైవేటం ఇవ్వడానికి చాలా మంచి సెలక్షన్ ఉంటుంది. ఓకేనా? ఇప్పుడు అర్థమైంది అనుకుంటా. అయిన తర్వాత ఇట్లా వెళ్ళిపోతారు. నెక్స్ట్ మైండ్, ఇంకొంచెం మైండ్ రూబ్రిక్స్. రీసైక్లింగ్, సెన్సిటివ్ టు వేస్టేజ్ ఆఫ్ థింగ్స్, కాంబినేషన్ ఆఫ్ మైసర్ బిహేవియర్ అండ్ సల్ఫర్ ర్యాక్స్ సీమ్స్ ఇంపార్టెంట్. వి హ్యావ్ ఆర్ సెల్ఫ్ లెవెటమ్ యాజ్ సంబన్ హూ విల్ నాట్ వాంట్ టు వేస్ట్ ది పేపర్. దే యూజ్ బోత్ సైడ్స్ ఆఫ్ పేపర్ ఫర్ ప్రింటింగ్. దే రీయూజ్ పేపర్ ఆర్ అదర్ థింగ్స్. బిలీవ్స్ ఇన్ రీసైక్లింగ్. అంటే మామూలుగా పేపర్ వేస్ట్ చేయకుండా వాడుకోవడం ఒక మంచి పద్ధతి, క్రమశిక్షణ. వాళ్ళు అట్లా కాదు. న్యూస్ పేపర్ కింద తెల్ల పేపర్ చూసినావా, అది చింపుకొని కూడా రాస్తారనమాట. ఇట్ ఈస్ కాల్డ్ రీసైక్లింగ్. అయితే ఇక్కడ ఏమైంది, ఈస్ వెరీ మైజర్ పిలిచినారేవాడు అనమాట, పిలిచినారేవాడు. ఇప్పుడు సపోజ్ పేపర్ చదివినాము, వాడికి ఎవరికి చెత్త వాడికి తెల్ల పేపర్ ఇవ్వాల్సిన అవసరం లేదు కదా అని వాడి ఉద్దేశం. కొనుక్కునే వాళ్ళు 100 కిలో లెక్క కొనుక్కొని పోతాడు కదా, అది తెల్ల పేపర్ ఇస్తే వేస్ట్ కదా. అదే తెల్ల పేపర్ కట్ చేసుకొని చిన్నది కట్ చేసుకొని దేనికోసం వాడుకోవచ్చు అని వాళ్ళ ఉద్దేశం. అట్లా అట్లా ఉంటారు అనమాట. ర్యాక్ సీమ్స్ ఇంపార్టెంట్ అంటే చెత్త కూడా వానికి బంగారం లాగా కనిపిస్తుంది. చెత్త కూడా బంగారం లాగా కనిపిస్తుంది. అంటే నిజంగానే చెత్త బంగారమే, ఎందుకంటే దాని నుంచి మనం ఎన్నో ఎలక్ట్రిసిటీ అన్ని తయారు చేయొచ్చు. కానీ యూజ్ చేసే విధానంలో మనం గమనించాలి. ర్యాక్ సీమ్స్ ఇంపార్టెంట్. అప్పుడు అంటే ఎందుకు ఈ సిమ్టమ్ ఆర్సికాలంలో వచ్చిందంటే, ఆర్సికాలంలో మనం అంతకుముందు చదువుకున్నాం, ఈజ్ వెరీ మైజర్ పిసినారేవాడు అండ్ సల్ఫర్ ఈజ్ ఆల్సో ఈజ్ దేర్, సల్ఫర్ వాడుకోవడం ఉంటుంది. సో రెండు కాంబినేషన్లో ఇంకొంచెం వాడు మహా పిసినారైపోయినాడు. అర్థమైందా? ఇట్ ఈస్ మచ్ మోర్ ఇంటెన్సిటీ ఇన్ ద ఇంటెన్సిఫైడ్ ఇన్ ద ఆర్సల్ ఫ్లెవటమ్ ఈజ్ వెరీ మైజర్. అందుకని అస్సలు వేస్ట్ చేయలేడు పేపర్. ర్యాక్ సీమ్స్ ఇంపార్టెంట్. దే యూజ్ బోత్ సైడ్స్ ఆఫ్ ప్రింటింగ్. ఓకే, వెరీ మైజర్. అయితే దీనికి ఒక చిన్న కేసు చెప్తా వినండి. ర్యాక్ సీమ్స్ ఇంపార్టెంట్ అంటే ఆర్సల్ ఫ్లెవటమ్ కాదు, సల్ఫర్ కేసు చెప్తా. ఒక ఆయనకి క్రియేటిన్ లెవెల్స్ పెరుగుతున్నాయి, వన్ అక్యూట్ రియల్ ఫెయిల్యూర్ కేస్, క్రియేటిన్ లెవెల్స్ ఆర్ ఇంక్రీజింగ్ సంవాట్, యూరిక్ యాసిడ్ లెవెల్స్ ఆల్సో ఇంక్రీజింగ్, బట్ నథింగ్ ఈజ్ ఎక్స్ప్రెసింగ్. ఏ సిమ్టమ్స్ లేవు సార్, నాకు ఏం తలనొప్పి లేదు, కడుపు నొప్పి లేదు, నథింగ్, ఐఎమ్ సఫరింగ్, జస్ట్ ఐ గాట్ స్వెల్లింగ్ ఆఫ్ ది ఫుట్ అండ్ ఐ వెంట్ టు డాక్టర్, డాక్టర్ సెడ్ దట్ యూరిక్ యాసిడ్ లెవెల్స్ ఆర్ ఇంక్రీజింగ్, సో యువర్ కిడ్నీ ఈస్ గెటింగ్ డ్యామేజ్డ్, స్టార్టింగ్ టు డ్యామేజ్, నాట్ కంప్లీట్ డ్యామేజ్ అని చెప్పినాడు. ఎన్ని దాదాపు 1 అవర్ దగ్గర కూర్చున్న ఆ పేషెంట్ దగ్గర, నథింగ్, నో సిమ్టమ్ హీ రివీల్డ్, నథింగ్. అప్పుడు నేను ఈ రూబ్రిక్ తీసుకున్నా, ర్యాక్ సీమ్స్ ఇంపార్టెంట్. అంటే వాళ్ళ చిత్తాన్ని బయటకు పోవడానికి ఇష్టం లేదనమాట. యూరిక్ యాసిడ్, క్రియాటిన్ ఏంది, చెత్త, అది శరీరం బయటకు పంపించేస్తుంది. అది కూడా వాడికి బయటకు పోనీయడానికి ఇష్టం లేదు వానికి. ర్యాక్ సీమ్స్ ఇంపార్టెంట్. ఆ చెత్త కూడా తీసుకోకుండా లోపల దాచుకుంటున్నాను అనమాట. ర్యాక్ సీమ్స్ ఇంపార్టెంట్ అని సల్ఫర్ ఇస్తే నెక్స్ట్ మంత్లోనే స్వెల్లింగ్ మొత్తం తగ్గి యూరిక్ యాసిడ్ లెవెల్ కంప్లీట్ తగ్గిపోయింది. అంటే హౌ వీ హ్యావ్ టు అబ్జర్వ్ ది పేషెంట్ అండ్ హౌ వీ హ్యావ్ టు అప్లై. ఇన్ ఈచ్ అండ్ ఎవ్రీ కేస్ యూ షుడ్ ఫైట్, దెన్ యూ కెన్ గెట్ ఏ గుడ్ రిజల్ట్. ర్యాక్ సీమ్స్ ఇంపార్టెంట్. అయిందా? ఇప్పుడు క్రియాటిన్ కానీ యూరిక్ యాసిడ్ కానీ శరీరం బయటకు పంపించేది కదా, యూరిన్లో బయటకు వెళ్ళిపోవాలా. కానీ వీడు ఏం చేస్తున్నాడు, దీన్ని గ్రాప్ చేసి పెట్టుకుంటున్నాడు. దాన్ని అమ్మ నేను బయటకు పోనీయనమ్మా, నాకు ఇప్పుడు దాన్ని పనికొస్తా అంటాడు వాడు. అనే భావనలో, అంటే ఇక్కడ వాడు మైండ్లో అట్లా ఏం లేదు, కానీ సబ్ కాన్షియస్ మైండ్లో, యాస్ట్రల్ ప్లేన్లో వాడికి అట్లా ఉంది.
అది మనం అర్థం చేసుకునే విధానం అని దెన్ ర్యాక్ సిమ్స్ ఇంపార్టెంట్ అనే రూబ్రిక్ సెలెక్ట్ చేసుకొని దెన్ ఐ ప్రిస్క్రైబ్ సల్ఫర్ ఇట్ వర్క్స్ ఏ లాట్ అండ్ ఈ యూరిక్ యాసిడ్ లెవెల్స్ బికేమ్ డౌన్ అండ్ ఎవ్రీ ఈ బికేమ్ కంప్లీట్లీ రికవర్డ్ మళ్ళీ అసలు రిపీట్ చేయాల్సిన అవసరం కూడా పడలేదు అండ్ అనదర్ పాయింట్ ఐ అబ్జర్వ్ దిస్ నో సిమ్టమ్స్ ఆర్ దేర్ ఈజ్ ఎక్స్ప్రెసింగ్ నథింగ్ నో సిమ్టమ్స్ ఇట్ ఈస్ ఆల్సో వన్ ఆఫ్ ది ఇండికేషన్స్ ఆఫ్ ది సల్ఫర్ ఆ రెండింటి మీద ఇచ్చాను నేను సార్ ఓకే ఐఎమ్ గోయింగ్ ఫర్దర్ నౌ ఆర్ సెల్ఫ్ లెవెటమ్ ఇస్ ఆల్సో మైజర్ యూ వాంట్ టు రీయూజ్ ద పేపర్ డ్రీమ్స్ రిగార్డింగ్ సేఫ్టీ ఆఫ్ ఫ్యామిలీ మెంబర్స్ ఎందుకు వాడికి సస్పీషియస్ అనుమానం అందుకని వాడికి నిద్రలో కూడా ఫ్యామిలీ మెంబర్స్కి ఏదో ఇబ్బంది అయింది వాళ్ళని సెక్యూర్ చేస్తున్నా అనే ఫీలింగ్ ఏ ఉంటుంది అదే కళలు వస్తుంటాయి కళలు కూడా చాలా ముఖ్యం గుర్తుపెట్టుకోండి ఇఫ్ యూ వాంట్ టు అండర్స్టాండ్ ఈ డ్రీమ్స్ ఎందుకంటే అన్ని పేషెంట్స్ అందరూ రివీల్ చేయరు చాలా పడుతుంది కొందరు రివీల్ చేయరు ఇంట్రావర్స్ అస్సలు రివీల్ చేయరు దెన్ డ్రీమ్స్ విల్ గివ్ ఏ గుడ్ గైడెన్స్ టు యూ డ్రీమ్స్ విల్ గైడెన్స్ గివ్ ఏ గైడెన్స్ ఆఫ్ ఫర్ ది దిస్ థింగ్ ఒకవేళ వాడికి ఎక్కడో అంటుకున్నట్టు డ్రీమ్స్ ఆఫ్ బర్న్ మంటలు అట్లా వస్తాయి అనుకో వాడి నేచర్ వేరే అని గుర్తుపెట్టుకోండి నెక్స్ట్ ఎక్కడి నుంచి కింద పడుతున్నట్టు కళలు వస్తున్నాయి రిపీటెడ్గా అంటే వాడికి హార్ట్ అటాక్ రాబోతుంది అని గుర్తుపెట్టుకోండి అట్లా రిపీటెడ్గా దేవతలు వస్తున్నారు దేవుళ్ళే కళలో వస్తున్నారు అంటే ఇట్ ఈజ్ ఆల్సో ఇండికేట్ దట్ దెర్ ఈస్ డెత్ వెరీ నియర్ అంటే మీరు అట్లా కంక్లూడ్ కాకండి మీ ఎక్స్పీరియన్స్ మీద మొత్తం దాన్ని అనాలిసిస్ చేసుకొని మాకు దాన్ని ఇట్ ఈస్ గివింగ్ ఏ హింట్ ఫర్ యూ అట్లా డ్రీమ్స్ మనకి ఇండికేట్ చేస్తాయి మన అంటే ఇట్ ఈ హెల్ప్స్ అస్ టు అండర్స్టాండ్ ఏ పేషెంట్ విచ్ ఈస్ నాట్ రివీల్డ్ ఇన్ సైడ్ అందుకని మన డ్రీమ్స్ చాలా ముఖ్యం డ్రీమ్స్ని కూడా యాజ్ తీసి తీసుకోకండి డ్రీమ్స్ వాడు ఏం చెప్తే డ్రీమ్స్ అది తీసుకొని ఆ రెమెడీ ఇవ్వకండి డ్రీమ్స్ యూ హ్యావ్ టు ఐ సెడ్ ఇన్ ఎక్స్పీరియన్స్ వెన్ యు ఆర్ గోయింగ్ ఇన్ ఏ డీప్ యూ అనాలిసిస్ ద డ్రీమ్ యూ అనలైజ్ ద సిమ్టమ్ దెన్ క్యాచ్ ద మైండ్ ఆఫ్ ద పేషెంట్ ఆ భావన ఏముంది అక్కడ వాడు దొంగతనం చేశారంటే వాడు భావన ఏంది అంటే ఇంట్లో పాపం ఆ రోజు ఇందరికి ఏం లేదు పాపం అందుకని అడుక్కోవచ్చు యాక్చువల్గా కానీ అడుక్కోకుండా అడుక్కున్నా కూడా వాడికి ఎక్కడ దొరకలేదు చక్కని గుంజుకొని పోయి వాళ్ళకి ఎవరికో పెట్టినాడు తర్వాత వాడు వచ్చి చెప్పినాడు అంతేగాని వాడు దొంగనే ఎంబడే మనం మైండ్లో పెట్టుకోవద్దు అందుకని వాడి భావాన్ని గుర్తుపెట్టుకొని మళ్ళీ వచ్చి చెప్పినాడు అనమాట అయ్యా నేను ఇట్లా ఆకలి అవుతుంది ఎవరు వెళ్ళదు చెప్పినాడు అట్లా మనం అనాలిసిస్ చేసుకోండి డైరెక్ట్గా రూబ్రిక్ వెళ్ళకండి ఒక డైరెక్ట్గా డ్రీమ్ని కూడా అట్లా పోకండి డ్రీమ్ని కూడా అనాలిసిస్ చేసుకోండి నెక్స్ట్ హిస్టరీ ఆఫ్ పేరెంటల్ డామినేషన్ డామినేటింగ్ పేరెంట్స్ ఉన్న వాళ్ళలో కూడా ఆ పిల్లల్లో కూడా ఆర్ సెల్ఫ్ లెవెటమ్ ఇండికేట్ అవుతుంది ఓకే ఆర్ సెల్ఫ్ లెవెటమ్ ఇండికేట్ అవుతుంది నెక్స్ట్ సల్ఫర్ ఫ్యూచర్స్ వాట్ ఆర్ ద సల్ఫర్ ఫ్యూచర్స్ ఇన్ ఆర్ సెల్ఫ్ లెవెటమ్ థియరైజింగ్ చిన్నవాడికి గంటలు జోలు పెడతా ఉంటాడనమాట థియరైజింగ్ ఈకో ఫ్రెండ్లీ బిహేవియర్ విల్ ఆల్వేస్ థింక్ డూ అండ్ డూ థింగ్స్ సో దట్ దెర్ ఈస్ లెస్ హార్మ్ టు నేచర్ సల్ఫర్ థియరీ చాలా చెప్తుంటాడు పాపం అంటే చెడ్డదని కాదు మంచిదే ఎందుకంటే సల్ఫర్ కూడా గుడ్ యాంగిల్స్ ఉంటాయి చాలా మనం బ్యాడ్ యాంగిల్స్ అనేం కాదు ఒక చెట్టును ప్రేమించాలి చెట్టును కాపాడాలి ప్రకృతిని కాపాడాలి అట్లా వాళ్ళు లెక్చర్స్ ఇస్తుంటాడు దానికి అదే వాడికి కాన్సెప్ట్ ఉంటుంది దాని ప్రకారం పోతాడు ఈ విల్ ఆల్వేస్ థింక్ ఈకో ఫ్రెండ్లీ బిహేవియర్ రోడ్ మీద అయితే అది కొంతవరకు బాగానే అనిపిస్తుంది రోడ్డు మీద పెద్ద చెత్త పుట్ట కనిపిస్తుంది అనుకో అది తీసుకొని జేబులో పెట్టుకొని ఇక్కడ రోడ్డు మీద పడేయచ్చు అని వాటి దగ్గర బ్యాగులో పెట్టేసుకొని ఉంటాడు అట్లా కాకుండా అక్కడ ఇక్కడ దాన్ని పొజిషన్లో ఉంచాలి కదా అట్లా కాదు ఎందుకు దాని లోపల పెట్టుకుంటాడు అంటే వాళ్ళకి ఏమైనా అవసరం ఉంటుందని దట్ ఈస్ ఈకో ఫ్రెండ్లీ బిహేవియర్ ఆఫ్ ది మైజర్ బిహేవియర్ ఆఫ్ ది సల్ఫర్ గుర్తుపెట్టుకోండి అట్లా ఉంటారు అనమాట అందుకని నార్మాలిటీని మనం తీసుకొని లేదు అబ్నార్మాలిటీగానే దాన్ని మనం చూసుకోవాలి విల్ గెట్ ఇరిటేటెడ్ వెన్ సీ వేస్టేజ్ ఆఫ్ ఎలక్ట్రిసిటీ అండ్ వాటర్ స్విచ్ ఆఫ్ చేయలేదు వెంబడే వాడి కోపం వస్తుంది అదే నా నువ్వు నేర్చుకునే పద్ధతి అంటాడు సల్ఫర్ వాడు
నెక్స్ట్ వాటర్ ట్యాంక్ బంద్ చేయలేదు అంటాడు. అది ఇకో ఫ్రెండ్లీ బిహేవియర్ అండ్ ఇరిటేటెడ్, యూ విల్ గెట్ ఇరిటేటెడ్, చిరాకు వస్తుంది వాడికి, సల్ఫర్ వాడికి. ఇఫ్ యు సీ ఎనీ సల్ఫర్ పేషెంట్ హూ ఈస్ ఫాస్టిడియస్, థింక్ ఆఫ్ ఏ స్టెప్. కెంట్ గారు ఇది చాలా క్లియర్ చెప్పారు, కెంట్ చెప్పింది ఇది అనమాట. అయితే ఎవరైనా ఫాస్టిడియస్ గా ఉన్నాడు కానీ సల్ఫర్ లాగా ఉన్నాయి, ఫాస్టిడియస్ అంటే నీట్ చాలా నీట్ గా ఉండి అన్ని ఆర్గనైజ్ గా ఉన్నాయి కానీ వాడు సల్ఫర్ పేషెంట్, అంటే సల్ఫర్ లాగా మడ్డిగా అది ఇది లాజిక్ గా మాట్లాడడం, సల్ఫర్ లాగా బిహేవ్ చేయడం, ఏమి అట్లా ఉన్నాడు కానీ నీట్ గా ఆర్డర్ గా ఉంచుకుంటాడండి. అప్పుడు ఏం చేయాలి, మనకు సల్ఫర్ అయ్యేవాడు ఖచ్చితంగా కన్ఫాము కానీ ఫాస్టిడియస్నెస్ ఉంది, అంటే నీట్ గా ఉంచుకోవడం అవన్నీ ఉన్నాయి. అప్పుడు ఏం చేయమంటాడు కెంట్ అంటే ఆర్ సెల్ఫ్ హ్యాబిట్ ఏమన్నాడు, ఆర్ థింక్ ఆఫ్ ఆర్ సెల్ఫ్ హ్యాబిట్. అప్పుడు ఆర్ సెల్ఫ్ హ్యాబిట్ విల్ క్యూర్ ఇట్. ఆర్సెనిక్ ఆల్బమ్ ఇట్ ఈ సల్ఫర్ సింప్టమ్స్ ఆల్ ఆల్ సల్ఫర్ సింప్టమ్స్ విత్ ఫాస్టిడియస్ ఆర్సెనికమ్ ఫైనల్లీ గివ్ ఆర్ సెల్ఫ్ హ్యాబిటమ్. ఇట్ ఈస్ గివెన్ మెన్షన్డ్ బై కెంట్ ఇన్ హిస్ మెటమెటికాస్. నెక్స్ట్ వి కంక్లూడెడ్ మెంటల్స్ ఆఫ్ ఆర్ self-habitum. Now we will go for the particulars of our self-habitum. Needle pricks from within outwards, needle sensation of needle pricks ante sulto kuchutunnattu untadi like chest meeda, idi kuda anni material medical ovichinaru, idi many material medical covered this rubric. నీడిల్ ప్రికింగ్ సెన్సేషన్, సూతో కూర్చున్నట్టు చెస్ట్ లో, న్యూమోనియాలో, న్యూమోనియా దెర్ ఈస్ ప్రికింగ్ ఆఫ్ ది నీడిల్ సెన్సేషన్. స్కిన్ ల్యూకోడర్మా అండ్ స్క్వామస్ సిఫిలిస్, Leucoderma is supposed to be favorably influenced by this remedy. It is also one of the remedy, good remedy for the leucoderma. అర్థమైంది కానీ leucoderma ki chusi arsal flavatum ivagandi, mega symptoms undi leucoderma kuda unte arsal flavatum kuda one of the good remedy. Aithe leucoderma, why leucoderma will come, why leucoderma will come, ఇందులో నేను ఒక మెంటల్ సిమ్టమ్ చెప్పడం మర్చిపోయా, డెస్పైర్, నిరాశ, విపరీతమైన నిరాశ ఉంటుంది ఆర్ సెల్ఫ్ హ్యాబిటం బాగుంది, డెస్పైర్, నిరాశ, జీవితం మీద ఉత్సాహం ఉండదు, ఆర్ సెల్ఫ్ హ్యాబిటం యొక్క మెయిన్ సిమ్టమ్. అది కూడా ఇందులో ఇంక్లూడ్ చేయలేదు, డెస్పైర్ ఉంటుంది. ఆ డెస్పైర్ అంటే ఇప్పుడు మనకు కలర్ఫుల్గా ఉండడం అంటే వాడు ఉత్సాహంగా ఉన్నట్టు, ఆనందంగా ఉన్నట్టు, కలర్లెస్ అంటే బాధగా ఉన్నట్టు. అయితే ఎప్పుడైతే మైండ్లో డిస్పేర్, కలర్లెస్, నిరాశ, నిస్పృహ ఉందో ఫిజికల్ బాడీ మీద తెల్ల ప్యాచెస్ వచ్చేస్తాయి. అదేనా బ్లాక్ అండ్ వైట్, ఎందుకో మైండ్లో బ్లాక్ అండ్ వైట్ అయిపోయింది వాడికి డిస్పేర్, అందుకని ఫిజికల్ బాడీ మీద రిఫ్లెక్షన్ మీద బ్లాక్ అండ్ వైట్ అయిపోయినాడు, కలర్ఫుల్ అయిపోయింది. అందుకని ఒకవేళ చిన్నపిల్లల్లో అయితే వాళ్ళ మదర్ హోమ్లో ఉన్నప్పుడు అటువంటి ఫీలింగ్స్ ఏమున్నాయా, డిస్పైర్ అంటే నిరాశ, నిస్పృహ, జీతం మీద ఆసక్తి లేకపోవడం ఇలాంటివి ఉన్నాయా గమనించండి. అందుకని ఆ ఆరమెట్ ఆల్సో వన్ ఆఫ్ ది గుడ్ రెమెడీ ఫర్ ద ల్యూకోడర్మా. అర్థమైందా, డెస్పైర్ ఆర్ సెల్ఫ్ హ్యాబిటంలో చాలా మంచి సిమ్టమ్. ఆ డెస్పైర్ వల్ల మైండ్ లో ఎప్పుడైతే ఉంటుందో మేడం, ల్యూకోడర్మా అంటే దాని పేరు తెలుగులో పేరు తెల్లమచ్చలు, తెల్లమచ్చలు చిబ్యం కాదు తెల్లమచ్చలు, అది చర్మం తెల్లబడిపోవడం, అది ల్యూకోడర్మా అంటారు. సారీ నేను చెప్పలేదు, తెల్లమచ్చలు అనమాట. తెల్లమచ్చలు కూడా అన్ని అందులో రెండు రకాలు ఉంటాయి, విట్లిగో అండ్ ల్యూకోడర్మా. సరే మన జనరలైజ్ గా రెండింటి కూడా ఆర్ సెల్ఫ్ అవ్వటం పనిచేస్తుంది. నెక్స్ట్ స్టూల్స్ డయేరియా డైలీ 8 AM, డయేరియా 8 AM డ్యూరింగ్ డే ఓన్లీ నాట్ ఎట్ నైట్, పగలు మాత్రమే డైరియా ఉంటుంది, రాత్రి పూట డైరియా ఉండదు ఆర్ సెల్ఫ్ హ్యాబిటం వాళ్ళకి. ఇంకో రెమెడీ ఏంటంటే పెట్రోలియం,
పెట్రోలియం లో కూడా అట్లాగే డెడ్ ఏరియా ఉంటుంది. ఆర్సల్ఫైడ్ వాళ్ళకు కూడా డెడ్ ఏరియా ఉంటుంది. నెక్స్ట్ డైరియాలిక్ బ్యాకెక్ అండ్ టెస్మస్. డైరియా విపరీతమైన కడుపు నొప్పి, నడుము నొప్పి, మోషన్ వచ్చినట్టే రాదు, టెనెస్మస్ ఉంటుంది. టెనెస్మస్ మోషన్ వచ్చినట్టే రాకపోవడం, విపరీతమైన కడుపు నొప్పి ఉంటుంది. స్టూల్స్ వాటరీ గ్రీన్ అండ్ అఫెన్సివ్, గ్రీన్ స్టూల్స్ అండ్ అఫెన్సివ్ స్టూల్స్. నెక్స్ట్ సయాటికా పెయిన్, ఇట్ ఈస్ ఆల్సో వన్ ఆఫ్ ది గుడ్ మెడిసిన్ ఫర్ ది సయాటికా పెయిన్స్. సయాటికాలో కూడా చాలా రెమెడీ, చాలా మెటిమెడికల్ కూడా ఆర్సల్ ఫ్లావెటమ్ ఈజ్ వన్ ఆఫ్ ది బెస్ట్ రెమెడీ ఫర్ ది సయాటికా అని చెప్పినారు. చాలా రెమెడీస్ ఉన్నాయి, సయాటికాని కూడా సయాటికా తీసుకోకండి. వై దెర్ ఈస్ ఇన్ఫ్లమేషన్ ఆఫ్ ది నర్వ్. ఇన్ఫ్లమేషన్, ఇన్ఫ్లమేషన్ ఇండికేట్స్ యాంగర్. యాంగర్ ఎక్కడైనాడు, ఎక్కడ కోప పడినాడు వాడు, ఏమైంది ఏ విషయంలో అని మీరు కొంచెం ట్రేస్ చేసి అప్పుడు దాన్ని కరెక్ట్గా మీరు మెటీరియల్ కానీ తయారు చేసి అప్పుడు ఇస్తే అప్పుడు కరెక్ట్ మెడిసిన్ వస్తుంది. అంతేగాని డైరెక్ట్గా సయాటికాకి మెడిసిన్ ఇవ్వకండి. కోలసిన్ తీస్తే తగ్గిపోతుంది, తగ్గిపోతుంది కానీ పార్షియల్గా తగ్గుతుంది. సయాటికా పెయిన్ సీవియర్గా ఉంది, వస్తే బాగుంటుంది అంటే కోలసిన్ పనిచేస్తుంది. కానీ ఇంతకుముందే అనుకున్నాం, అకార్డింగ్ టు యువర్ ఎక్స్పీరియన్స్, గో ఆన్ ఎక్స్పీరియన్స్ యు ఆర్ ఎక్స్పీరియన్సింగ్ వై వై సయాటికా పెయిన్. ఇన్ఫ్లమేషన్, ఇన్ఫ్లమేషన్ ఆఫ్ ది నర్వ్. ఇన్ఫ్లమేషన్ ఇండికేట్స్ యాంగర్. వై ఈజ్ యాంగర్, where he is anger, think about it and go according to the anger, you select a right remedy, then it is, it may be constitutional remedy, 90% it will cure the patient. Don't treat the disease, treat the sickness. Akkana mana peyaledam homeopathy mandichamandi kolasin ichcham sir tagale sir antuntaru. No, you prescribed for the disease. Please prescribe for the sickness. Leukoderma, don't prescribe for the leukoderma. Tillamachal givakandi. Why leukoderma came? What the despair in the mind? What is the reaction towards the despair? What is your reaction in the despair? Asakti lekapovadam, nirasha nispravaki, what is your reaction in the kanukondi? A reaction batti, drug selection. Next, aggravation. ఆఫ్టర్నూన్ అండ్ ఈవినింగ్ అగ్రవేషన్. ఆర్సల్ ఫ్లావెటమ్లో కూడా మిడ్ డే అగ్రవేషన్ ఉంటుంది, ఈవినింగ్ కూడా అగ్రవేషన్ ఉంటుంది. అమ్యులేషన్ బై స్టీమ్స్ ఆఫ్ హాట్ వాటర్ అండ్ లైయింగ్ డౌన్. పడుకుంటే హాయిగా ఉంటుంది, వెచ్చని పానీయాలు తాగితే బాగుంటుంది. నెక్స్ట్ సమ్ ఆఫ్ ది రూబ్రిక్స్ ఆఫ్ ఆర్సల్ ఫ్లావెటమ్ ఈజ్ 9 PM అగ్రవేషన్, 9 అగ్రవేషన్ ఉంటుంది. కరసివ్ డిశ్చార్జెస్, పెయిన్ బర్నింగ్ అండ్ ఎక్స్టర్నల్లీ అండ్ ఇంటర్నల్లీ. యాంగ్జైటీ కూడా వన్ ఆఫ్ ది రెమెడీ. ఎనిమీ ఇంతకు ముందు చదువుకున్నాం, వన్ ఆఫ్ ది రెమెడీ. డ్రాప్సీ, మొత్తం నీరు పట్టడం కూడా ఇది ఆర్సీ ఆల్బమ్ యొక్క సిమ్టమే. ఈటింగ్ ఆఫ్టర్ అగ్రవేషన్, తిన్న వెంటనే బాధలు ఎక్కువైతాయి. ఇవి ఆర్సల్ ఫ్లావెటమ్ యొక్క రూబ్రిక్స్. ఎనీ డౌట్, వన్ మినిట్ ఇస్తా, ఎనీ డౌట్ ఉంటే ఇప్పుడే అడగండి, మళ్ళీ నెక్స్ట్ టైంకి వెళ్తున్నాం. సార్, అది మనం కాన్స్టిట్యూషనల్ గా డ్రగ్ ఇచ్చిన తర్వాత మేమేం చేస్తామంటే ఏఎస్ఎఫ్ 3X అలా ఇస్తూ ఉంటాం కదా సార్, అలా కూడా ఇవ్వకూడదా? అవసరం లేదు మేడం, కాన్స్టిట్యూషనల్ డ్రగ్ ఇచ్చినప్పుడు ఇట్ విల్ టేక్ ఇట్ సెల్ఫ్. ఒక పెద్ద చేసి పెట్టేసి మనం క్యూర్ చేస్తుంటే మంచి కూర పాదర పెట్టి పక్కన ఉంటుంటే ఎట్లుంటది? అట్లా అవసరం లేదు, మనం కాన్స్టిట్యూషన్ దగ్గర కరెక్ట్ గా ఇస్తే ఇట్ విల్ క్యూర్ ఇట్ సెల్ఫ్. చాలా కేసెస్ లో చూసాను, పల్స్ టిల్లాతో చాలా కేసెస్ తగ్గాయి నాకు, ఆర్స్ తో బాగా తగ్గాయి. చూసుకోండి ఆ కాంబినేషన్స్ కూడా చూసుకొని దాన్ని బట్టి ఇవ్వండి. మనం కరెక్ట్ కాన్స్టిట్యూషన్ దగ్గర చదివి దానికి అర్థం చేసుకొని ఇస్తే మనకు స్పెసిఫిక్స్ అవసరం లేదు. ఇంకోటి ఏంటంటే, నా రిక్వెస్ట్ ఏంటంటే, కాన్స్టిట్యూషన్ దగ్గర వెన్ యు ఆర్ డెఫినెట్ అబౌట్ యువర్ కాన్స్టిట్యూషన్ డ్రగ్, నేను కాన్స్టిట్యూషన్ కరెక్ట్ గా ఇచ్చాను అంటే సెకండ్ డోస్ ఏది ఇవ్వకండి, ఓన్లీ ప్లాసిబుల్ ఇవ్వండి అంతే, ఎక్స్ట్రల్ బీడియేట్ ఇవ్వండి అంతే చాలు. అలాగే అవర్ రెమెడీ ఇట్ సెల్ఫ్ వర్క్స్ ఆల్ వర్క్స్ ఇట్. థ్యాంక్ యూ మేడం. నెక్స్ట్ ఎనీవన్ ఎనీ డౌట్స్?
ఓకే విల్ గో ఫర్దర్. ఆర్సెనికం మెటాలికం. ఇట్ ఈస్ మెటాలిక్ ఆర్సెనికం. ఇంతకు ముందే మనం చదువుకున్నాం మినరల్స్ అని. ఇట్ ఈస్ వన్ ఆఫ్ ది మెటల్ ఆర్స్ వార్ వాట్ ఆర్సెనిక్ ఆల్బమ్ సోర్స్ చెప్పండి. ఆర్సెనిక్ ఆల్బమ్ ప్రిపేర్డ్ ఫ్రమ్ ది ఆక్సిజనేటెడ్ ఆర్సెనిక్ వైట్ ఆక్సైడ్ వైట్ ఆర్సెనిక్ కదా. సో ఇట్ ఈస్ నాట్ ప్యూర్ ఆర్సెనికం మెటల్. ఇట్ ఈస్ నౌ వి ఆర్ రీడింగ్ ఇట్ ఈస్ ఆర్సెనికం మెటాలికం ప్యూర్ ఆర్సెనికం మెటాలికం. Those we read previously, it is all combinations of arsenicum. It is not pure arsenicum. ఇది మనం చదివేది ఆర్సెనికం మెటాలికం. కొన్ని రెమెడీస్ అప్పుడు మన మహానుభావులు అప్పుడు వాళ్ళకి దొరికినవి ఈజీగా వెళ్ళారు కానీ తర్వాత ఫర్దర్ ప్రొవింక్స్ లో ఎక్కువ ప్రొవింక్స్ కానీ కొన్ని మందులు ఉన్నాయి. అందులో ఇది ఒకటి ఆర్సెనికం మెటాలికం, వన్ ఆఫ్ ది గుడ్ రెమెడీ. అయితే ఇట్ ఈస్ మెటాలిక్ ఆర్సెనికం. ఇట్ ఈస్ మినరల్ కింగ్డమ్. It is prepared from the mineral kingdom and metallic strong metal. Metal ante etla untaro ajanu bahu laga untaru anamata. Broad shoulders manchi height nundi etla untaro ramudu ajanu bahu untaru kada atla untaru anamata metallic. Andukane ramuniki anta enduku vachindi anta dhiratam enduku vachindi ante he may also one of the metal. Andukane kshatriyulo chudandi enta strong build untadi. They are all mostly metallic disposition, metallic kingdom, metals vallu kaapade vallu with only oka iron undi iron door enduku padtham manu kaapadutani oka locker ki iron sheet enduku padtham adi lopala unnatti kaapadutani atla metals will protect us. Metals will protect us. They are the protectors of ఆర్సెనికం మెటాలికం. ఆర్సెనికం మెటాలికం ఆల్సో సరే. సో మీకు అర్థం కానీ చెప్తున్నా ఆర్సెనికం మెటాలికం మెటల్ వాళ్ళు అట్లా ఉంటారు. నెక్స్ట్ సమ్ ఆఫ్ ది ఫిజికల్ జనరల్స్ మెటల్స్ ఆల్ మెటల్స్ ఆఫ్ ఆర్సెనికం ఆల్బమ్ ఓన్లీ. ఆర్సికంలో మనం ఏ మెంటల్స్ చదువుతామో అవే మెంటల్స్ ఉంటాయి. అందుకని నేను ఇక్కడే మళ్ళీ సేమ్ రిపీట్ చేయలేదు కానీ దాని డిఫరెన్సెస్ మాత్రం మీ మైండ్లో ఉండడానికి మాత్రమే ఈ పాయింట్స్ తీసుకున్నాను. ఇట్ ఈస్ అరోజెస్ లేటెంట్ సిఫిలిస్. అరోజెస్ లేటెంట్ సిఫిలిస్ లైట్స్ ఆఫ్ it will lights up the latent syphilis. Antavaraku syphilis local ga untadi takana bayata padi untadi. Syphilis ante syphilis ante ikkada enti ante dullness ivanni kuda syphilis kindiki vastayi. Dull ga undadam ardham chesukopovadam ivanni kuda vastayi. Inko angle enti ante destruction. Destruction also one of the syphilic symptoms. Ivanni kuda when it is aroused then or when the metals are present then it is we can go for the arsenicum metallicum. And then the arsenicum album is a psychotic mechanism mostly. May also works in syphilis but less arsal private ivanni kuda antipsychotic mostly antipsychotics. Periodicity is marked right stuff syphilis after many years of dormant. ఇంతకుముందు చదువుకున్నాం వీక్నెస్ స్వాలన్ సెన్సేషన్ ఆఫ్ ది పార్ట్స్ మొత్తం అవయవాలన్నీ కూడా వాచినట్టు ఉంటాయి. ఇట్ ఈస్ మెటాలిక్ ఆర్సెనికం అండ్ ఆర్ వెరీ లైక్ ఆర్సెనికల్ బట్ నాట్ ఎంటైర్లీ ఆర్సెనికల్.
ఆర్సిక అమ్లం లాగా ఉంటది, ఆర్సిక అమ్లం లాగానే అనిపిస్తుంది, కానీ ఆర్సిక అమ్లం ఇస్తే కొంతవరకే పనిచేసింది, మొత్తం పనిచేయట్లేదు. థింక్ ఈజ్ బిల్ట్ ఈజ్ నేచర్. అప్పుడు మెటాలిక్ గా ఉంటే ఈ సిమ్టమ్స్ ఉంటే అప్పుడు ఆర్సిక మెట్ ఇవ్వచ్చు. మీరు నేను ఒక కేసులో ఇచ్చున్నాను, ఆర్సిక అమ్లం 80% పనిచేసింది, అసలు ఈవెన్ బ్యాకేక్ ఇస్తే పనిచేసింది, ఈవెన్ అన్ని పనిచేస్తున్నాయి, కానీ థైరాయిడ్ లెవెల్స్ మాత్రం ఎక్కువ డౌన్ కావట్లేదు. అప్పుడు మెయింటెనింగ్ కాజ్ ఏదన్నా చూసుకున్నాను, మెయింటెనింగ్ కాజ్ కూడా లేదు, మెయింటెనింగ్ కాజ్ కూడా లేదు, ఏం లేదు. సో అప్పుడు ఎక్కడో పొరపాటు మళ్ళీ సెట్ చేసి ఆర్సిక ఆల్బమ్ ఆర్సిక మెట్ ఇచ్చా 200, ఇట్ విల్ గివ్ ఎన్ వండర్ఫుల్ రిజల్ట్. దట్ ఈస్ ఆర్సిక మెట్. అటాక్స్ కమ్ సడన్లీ అండ్ గోస్ ఆర్ గో స్లోలీ ఆర్ వైస్ అవర్స్, తలనొప్పి కానీ ఏది కానీ సడన్ గా వస్తుంది, స్లోగా తగ్గుతుంది, లేదా స్లోగా వచ్చి సడన్గా తగ్గుతుంది. ఆర్జెంట మెట్లో కూడా ఉంటుంది, మనం తర్వాత చదువుకుంటాం. ఆర్జెంట మెట్లో కూడా ఈ సిమ్టమ్ ఉంటుంది. కంప్లైంట్స్ కమ్ స్లోలీ సబ్సైడ్ సడన్లీ, ఆర్ కమ్స్ సడన్లీ సబ్సైడ్ స్లోలీ. ఇట్ ఈస్ వన్ ఆఫ్ ది ర్యాంక్ సిమ్టమ్ ఆఫ్ ది ఆర్సికం మెటాలికం. ఇది వేరే దాంట్లో ఇందులో లేదు, ఆర్సికం లేదు, ఆర్సల్ ప్లాటంలో లేదు, ఇందులో లేదు. ఇట్ ఈస్ ఎక్స్క్లూజివ్ ఫర్ ది ఆర్సికం మెట్, అందులో చెప్తాం ఎక్స్క్లూజివ్ ఫర్ ది ఏవియన్ ఛానల్. అట్లా ఇట్ ఈస్ ఎక్స్క్లూజివ్ ఫర్ ది ఆర్సికం మెటాలికం. ఇచ్చింగ్ ఇన్ మెనీ పార్ట్స్, స్కిన్స్ పీల్ ఆఫ్ ఇన్ స్మాల్ సర్కిల్స్, విపరీతమైన దురద ఉంటుంది, దురద ఉండి చిన్న చిన్న ప్యాచెస్ లో కూడా దోశ వెళ్ళిపోతూ ఉంటుంది. స్కిన్ పీల్స్ ఆఫ్ ఇన్ స్మాల్ స్కిల్స్, స్కిన్ పీల్స్ ఆఫ్ ఇన్ స్మాల్ స్కిల్స్, చిన్న చిన్న ప్యాచెస్ లాగా వెళ్ళిపోతూ ఉంటుంది. థింకింగ్ ఆఫ్ సిమ్టమ్స్ అగ్రవేట్స్ సిమ్టమ్స, వాడు ఏదైనా వాడికి తలనొప్పి ఉంది అనుకో, తలనొప్పి కొంచెం ఉంటుంది, నాకు తలనొప్పి ఉంది తలనొప్పి ఉంది అని ఎప్పుడైతే దానికి ఆ గురించి ఆలోచించినాడో తలనొప్పి ఇంకా ఎక్కువైతే ఉంటుంది. థింకింగ్ ఆఫ్ హిస్ కంప్లైంట్స్ అగ్రవేట్స్ ద some symptoms of that patient. ఇంకో రెమెడీ, ర్యాంక్ రెమెడీ అంటే అక్సాలిక్ యాసిడ్. అక్సాలిక్ యాసిడ్, అక్సాలిక్ యాసిడ్ లో కూడా వాడికి సిమ్టమ్, వెన్ హీ థింక్ అబౌట్ హిస్, ఇంకా చాలా రెమెడీస్ ఉన్నాయి, అయితే మార్క్ కెంట్ గారు చెప్పింది చెప్తున్నా మీకు. వెన్ హీ థింక్ ఆఫ్ హిస్ కంప్లైంట్స్ ద సిమ్టమ్స్ విల్ బి అగ్రవేటెడ్. ఇట్ ఈస్ ర్యాంక్ రెమెడీ ఆఫ్ ది ఆర్సికం మెటాలికం, అది కూడా ఉంటుంది, అక్సాలిక్ యాసిడ్ లో కూడా ఉంటుంది. నెక్స్ట్, మెనీ సిమ్టమ్స్ అపియర్ ఆన్ ద రైట్ సైడ్, ఆర్సిక మెటాలిగం రైట్ సైడ్ లో వర్క్ చేస్తాయి సిమ్టమ్స్ అన్ని. ఆర్సల్ ఫ్లావేట్ ఇవి లెఫ్ట్ సైడ్ ఆఫ్ ఆర్సిక అల్మ ఉంటాం, లెఫ్ట్ సైడ్ ఆర్సిక ఆర్సికం ఇస్ ద ఆర్సల్ ఫ్లావేటం, ఆర్స్ ఇవన్నీ రూపురం కూడా లెఫ్ట్ సైడ్ ఆర్సిక అల్బం. ఇట్ ఈస్ రైట్ ఆర్సిక రైట్ రైట్ సైడ్ కంప్లైంట్స్ ఉంటాయంటే ఆర్సికం మెటాలికం. ఓకే, ఇట్ ఈస్ స్మాల్ ఆర్సికం మెట, కొంచెమే ఉంది, ఓన్లీ క్లార్క్ లోనే ఉంది, మన ఎక్స్పీరియన్స్ మీద మనం మాత్రం దాన్ని డెవలప్ చేసుకోవచ్చు. ఎనీ డౌట్స్ ఆర్సికం మెటాలికం? ఎవరికైనా డౌట్ ఉందా ఇందులో? మెటాలిక్ లో ఉన్నది అన్నారు కదండి, ఒకసారి చెప్పరా? కంప్లైంట్స్ కమ్ సడన్లీ అండ్ గో స్లోలీ అండ్ థింకింగ్ ఆఫ్ హిస్ కంప్లైంట్స్ అగ్రవేట్స్ ఆల్సో ఇన్ ఆర్సిక మెటాలికం. నెక్స్ట్, వాండరింగ్ పెయిన్స్, తిరుగుతుంటాయి నొప్పులు ఒక పార్ట్ నుంచి ఇంకో పార్ట్ తిరుగుతుంటాయి, అవి కూడా ఆర్సికం మెటాలికంలోనే ఉంటాయి. థింకింగ్ ఆఫ్ సిమ్టమ్స్, ఇవి కూడా ఆర్సికం మెట్లోనే ఉంటాయి, ఇవి ఆర్సికాలంలో ఉండవు. నెక్స్ట్, ఎనీవన్ వాండరింగ్ పెయిన్స్ ఆర్సికాలంలో ఎప్పుడు మనం ఆలోచించాం సార్? ఆరం ఆర్సినిక్ అన్నారు కదా, ఆర్సిని హలో సార్, అది కాంబినేషన్ ఆర్సినిక్ అండ్ ఆరం మెటాలికం. అది చెప్తారు సార్, అది తర్వాత ఆరం చదువుకున్నప్పుడు చెప్పుకుందాం. అది ఓకే ఓకే, ఆరం
ఆర్ఎం రూపం చదివినప్పుడు అది మనం ఆర్ చదువుకుందాం. అయితే మీరు అడిగినారు కనుక చెప్తున్నాను, ఆర్ఎం సింప్టమ్స్ ఉండి డిస్పెయిర్ ఉండి అన్ని ఉన్నాయి, కానీ యాంగ్జైటీ ఉండి మిడ్ డే మిడ్ నైట్ అగ్రవేషన్ ఉంటే అప్పుడు యూ కెన్ గో ఫర్ ది ఆర్ఎం ఆర్స్. హలో సార్ మొన్న మనం చెప్పుకునేటప్పుడు ఈ పెయిన్స్ వచ్చినప్పుడు చెయ్యి పెడితే దాని మీద రిలీఫ్ ఇచ్చేది ఆర్సనికమేనండి? అది చెయ్యి దాని మీద ఉంచితే, పెయిన్ వచ్చినప్పుడు దాని మీద చెయ్యి ఉంచితే రిలీఫ్ ఇచ్చే మెడిసిన్? ఓన్లీ టచ్ అని లైట్ టచ్ లైట్ గా టచ్ చేస్తే ఎమిలేషన్ మీన్స్ యు కెన్ టేక్ యాస్ దిస్ డిజైర్ సింపతి వాడికి కన్సోల్ చేస్తే హాయిగా ఉంటుందని మీరు అటువంటి రెమెడీస్ చూసుకోవచ్చు. అంటే వాడికి బాగుంటుంది తగ్గుతుంది కానీ ఎవరైనా టచ్ చేస్తే. మొన్న ఈ క్లాస్ లో ఎవరో మేడం చెప్పారండి ఒక మొడాలిటీ, ఇది మనం చెప్పుకున్న మొడాలిటీస్ లో ఎవరో మేడం చెప్పారు ఇది. ఇది బెటర్ బై లైట్ టచ్ అనే? ఎస్ ఎస్. సరే సార్, మేము తర్వాత చూసి మళ్ళీ మీకు క్లియర్ గా చెప్తానండి సార్. సల్ఫర్ కాంబినేషన్ ఆఫ్ ది ఆర్సనికం, బట్ ఇట్ ఈస్ రెడ్ ఆర్సనికం. రూబ్రం మీన్స్ రెడ్, ఫ్లావర్ మీన్స్ ఎల్లో. రెడ్ ఆర్సనికం నుంచి తయారు చేసింది మంది అనమాట. ఏఎస్ టూ ఎస్ టూ అయితే ఆర్ సల్ఫ్ రూబ్రం, ఏఎస్ టూ ఎస్ త్రీ అయితే ఆర్ సల్ఫ్ ఫ్లావేటం. ఇది డైసల్ఫేట్, ఫ్లావేటం ఇస్ ద ట్రైసల్ఫేట్. ఓకేనా? ఇట్ ఈస్ ప్రూవ్డ్ బై నిథర్డ్, డాక్టర్ నిథర్డ్ ప్రూవ్డ్ దిస్ వన్. ఇట్ ఈస్ వెరీ లెస్ ప్రూవ్డ్ రెమెడీ, వెరీ లెస్ యూస్డ్ రెమెడీ, బట్ ఈ మధ్యలో నేను వాడుతున్నాను దీన్ని, ఆర్ సల్ఫ్ రూబ్రంని కూడా. కోల్డ్ క్లినికల్ గా ఎక్కువ వరకు మనకు కనిపించే సింప్టమ్స్ అంటే కోల్డ్, నాసల్ కెటరా, జలుబులలో విపరీతమైన జలుబులు ఉంటాయి. నెక్స్ట్ ఫిజికల్ జనరల్స్ బర్నింగ్ పెయిన్స్, విపరీతమైన మంటలు. ఆల్ సింప్టమ్స్ అగ్రవేటెడ్ ఎట్ నైట్ ఆన్ అగ్రవేషన్ ఆన్ వాకింగ్, నడుస్తుంటే గానీ బాధలు ఎక్కువ అవుతాయి. అగ్రవేషన్ ఎట్ నైట్ ఆల్సో ది సింప్టమ్స్ అగ్రవేషన్ ఎట్ నైట్ ఇట్ ఈస్ ఆల్సో వన్ ఆఫ్ ది గుడ్ సింప్టమ్. రాత్రిపూట బాధ లేకపోతే అయితే యూ హ్యావ్ టు డిఫరెన్షియేట్ వెదర్ ఇట్ ఈస్ అగ్రవేషన్ ఫ్రమ్ లయింగ్ డౌన్ ఆర్ అగ్రవేషన్ ఫ్రమ్ నైట్. సార్ పగలు పడుకుంటే ఏమి ఇబ్బంది లేదు సార్, రాత్రిపూట పడుకుంటే మాత్రమే ఇబ్బంది అవుతుంది. సో ఇట్ ఈస్ అగ్రవేషన్ ఎట్ నైట్. సార్ ఎప్పుడు పడుకున్నా బాధలు ఎక్కువ అవుతాయి సార్, ఇట్ ఈస్ అగ్రవేషన్ ఫ్రమ్ లయింగ్ డౌన్. యూ హ్యావ్ టు డిఫరెన్షియేట్ in arthritic album both are there. Aggravation from lying is also one of the good symptom of the arthritic album. Arthritic album lo vaadiki ice cream dinna tarvata padukunte vipreetamaina daggu vastundi ante you think of arthritic album. Aggravation at night is the arthritic rubrum.
ఆర్సెల్ ప్రోబ్లంలో ఎక్కువ మటుకు నీకు స్కిన్ సిమ్టమ్స్, కెటరల్ సిమ్టమ్స్ ఎక్కువ మటుకు కనిపిస్తాయి. స్కిన్ సిమ్టమ్స్ ఏవి ఉన్నాయి అంటే సోరియాసిస్, ఎగ్జిమా, నెక్స్ట్ ఇవన్నీ ఉంటాయి. ఫరంకిల్స్ నాట్ ఇది ఫరంకిల్స్ అనమాట, సారీ ఇక్కడ స్పెల్ మిస్టేక్ అయింది. ఫరంకిల్స్ అంటే గ్రోత్స్ అనమాట, చర్మం మీద ఉండే గ్రోత్స్. వీటిలో కూడా ఆర్ సెల్ఫ్ ప్రోగ్రామ్ చాలా బాగా పనిచేస్తుంది. అయితే మీరు అర్థం చేసుకోవాల్సింది అంటే ఇట్ ఈస్ సోరోసిబిల్టిక్ మయాజమ్ మీద బాగా పనిచేస్తుంది. ఆర్ సెల్ఫ్ పెట్టడంలో కంప్లైంట్స్ అంటే ఎక్స్పీరియన్స్ కొన్ని ఇందులో లేవు కానీ ఎక్స్పీరియన్స్ మీద చెప్తున్నాయి ఇవి. ఆర్ ఎక్కువ మటుకు సోరా సైకోసిస్ మయాజమ్స్ లో ఆర్ ఆ యొక్క మయాజమ్స్ ఎక్కువగా ఉండే ఆర్సికల్బం ఆర్సికం సిమ్టమ్స్ ఉన్నప్పుడు అది హార్ట్ సల్ఫర్ కావాలి అన్నప్పుడు అప్పుడు యూ కెన్ గో ఫర్ ది ఆర్ సెల్ఫ్ ప్రోగ్రామ్. అయితే వెన్ దెర్ ఈస్ సిబిలిటిక్ సిమ్టమ్స్ ఆర్ మోర్ అండ్ ఆల్రెడీ వి మెన్షన్ సమ్ ఆఫ్ ది సిమ్టమ్స్ ఆఫ్ ది ఆర్ సెల్ఫ్ ఫ్లావెటమ్, దెన్ వీ కెన్ గో ఫర్ ది ఆర్ సెల్ఫ్ ఫ్లావెటమ్. Here, arsal problem is the psoriasis and restlessness sleep aggravation from vivid dreams. Raka rakala kalalo chesi nidra pattadu. Here, Clark mentioned a case. A young girl suffering from profuse, repulsive, nauseating cataracts. Ame jalubu vachindi ante viparitamaina kadulu pisukara untadi. Nausea. Nausea along with cold and cough, influenza, leucorrhea, pelvic pains and burning pains, leucorrhea with jallama yavanta kusuma, kusuma tho paatu vatikadulo noppi manta. Next, right tonsils enlarged, ammai ki tonsils enlarged undi dan valla cough vachi cold vachi dantho paatu kadulo pisukadu undi anamata. అగ్రవేటెడ్ ఫ్రమ్ కోల్డ్ వాటర్, చల్ల తాగితే బాధలు ఎక్కువైతున్నాయి. షార్ట్ రైస్ ఎక్స్పల్సివ్ కఫ్, విపరీతమైన దగ్గు ఉంది. అప్పుడు మన సార్ ఏం చేశాడు, సార్ గారు ఆర్ సెల్ఫ్ ప్రోగ్రామ్ ఇచ్చారంట. ఇస్తే ఆ అమ్మాయికి తగ్గిపోయిందంట. లోపల నిశ్చులు ఇచ్చారు, 13 ఇచ్చారు వాళ్ళు, 200 ఇవ్వచ్చు. ఏవి? లోకోరియా బర్నింగ్ ఉంది, రిపల్సివ్ నాజియేటింగ్ అంటే కడుపులో పిసుకుతామని ఉంటుంది, ఏది కోల్డ్ వచ్చిన వెంటనే. అయిన తర్వాత రైట్ సైడ్ టాన్సిల్ వాచ్ ఉంది, బెటర్ బై హార్ట్ రింగ్స్. ఇది ఆర్సికల్బం సింటమ్స్. నెక్స్ట్ స్కిన్ లో సోరియాసిస్, ఎగ్జిమా అండ్ ఫరంకిల్స్ ఉంటాయి. నెక్స్ట్ ఇంకో కొన్ని పాయింట్స్ ఆఫ్ ఆర్సల్ ప్రోగ్రామ్ లో ఉండేవి, డ్రీమ్స్ ఎవిడ్, రకరకాలైన కలలు వస్తాయి, ఫియర్ ఆఫ్ డెత్, చనిపోదాని భయం, ఇరిటబిలిటీ, విపరీతమైన చిరాకు ఉంటుంది, రెస్ట్లెస్నెస్, ఆల్సో ఇట్ ఈస్ ఆల్సో ఆర్సికల్బం సింటమ్, నర్వస్నెస్, నర్వస్ అయిపోతారు, చాలా నర్వస్ అయిపోతారు వాళ్ళు, మొరోస్, మొండి, సల్ఫర్ ఉంది కదా ఇక్కడ అందుకని విపరీతమైన మొండి ఉంటుంది వీళ్ళు, సల్కీ, ఇల్ హ్యూమర్డ్ అంటే మంచి హ్యూమర్ ఉండదు వాళ్ళకి, ఇట్ ఈస్ కాల్డ్ ఇల్ హ్యూమర్డ్. ఇవన్నీ కూడా ఆర్ సెల్ఫ్ ప్రోగ్రామ్ యొక్క ఇండికేషన్స్. ఓకే, ఇవి మనం ఇవాళ చదువుకున్న ఆర్ సెల్ఫ్ ఫ్లావెటమ్, ఆర్స్ మెటాలికమ్, ఆర్స్ రూప్రమ్. ఇందులో మీకు ఏమైనా డౌట్లు ఉంటే ఒకసారి మీరు ఇంకేమైనా ఉంటే చెప్ అడిగితే నేను దాన్ని బట్టి క్లారిఫై చేస్తా. ఏం డౌట్ లేవంటే మీకు మేనేజ్మెంట్ ఆఫ్ ది సైకోటిక్ కేసెస్ చెప్తా. ఎనీ డౌట్స్ రిగార్డింగ్ దిస్ త్రీ డ్రగ్స్ సార్? ఒక చిన్న డౌట్ సార్. సార్ వీడియో ఆన్ చేసుకోండి సార్, ఒకసారి వీడియో ఆన్ చేసుకోండి ఒక్క నిమిషం. ఈ సింప్టమ్స్ ఉన్నాయి ఇప్పుడు అనుకోండి ఒకరికి, కానీ వాళ్ళు ఓన్ గా రెక్టిఫై చేసుకుందామని ఆశిస్తున్నారు, అప్పుడు మనం మందు వేయకుండా గైడ్ చేయడానికి అవకాశం ఉందా సార్? అర్థం కాదు సార్, మళ్ళీ రిపీట్ చేయండి సార్. మెంటల్ సార్, ఆర్సెనిక్, సల్ఫర్ ఉన్నాయి అందులో వాళ్ళకి సార్, అంటే విపరీత కోపం, పేరెంటల్ డామినేషన్ ఉన్నది, ఇవన్నిటికీ మనం ఈ మందు వేస్తే
కానీ ఆ ఇండివిజువల్ మందు వేయకుండా కౌన్సిలింగ్ కావాలంటే మనకి ఏమైనా ఛాన్స్ ఉందా? మందు లేకుండా మందు లేకుండా అవదా? కౌన్సిలింగ్ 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 లో మయాజం పోదు. కౌన్సిలింగ్ లో మయాజం పోదు, ఓన్లీ టెంపరీగా రిలీఫ్ ఉంటుంది. మనకు మంచి ఆయుధం ఉంది హోమియోపతి, అది ఇచ్చేసి మీరు కౌన్సిలింగ్ చేసుకోండి. గుడ్, నెక్స్ట్. ఎనీ డౌట్? ఎనీ డౌట్? ఓకే, నో డౌట్స్. అర్థమైంది అనుకుంటా అందరికి. అర్థం కాలేదు అనుకుంటా, రెండిట్లో ఏది అర్థమైంది? గుడ్, సరే. విల్ గో ఫర్ ది మేనేజ్మెంట్ ఆఫ్ ది సైకోటిక్ మయాసమ్స్, సైకోటిక్ డిసీజెస్. ఇంతకుముందు మనం ఒక క్లాస్లో మనం ఏం చదువుకున్నాం, సోరింగ్ కేసెస్లో అంటే ఎమర్జెన్సీ అక్యూట్లో ఏ సిమ్టమ్స్ తీసుకోవాలి అని చెప్పినాను మీకు ఇంతకుముందు. ఇప్పుడు ఏం రిపీట్ చేయదలుచుకోలేదు, టైం కూడా లేదు, 4 మినిట్సే ఉంది. అయితే సైకోటిక్ మయాసమ్స్ అంటే షుగర్ కానీ బీపీ, ఇందులో ఏంటి సైకోటిక్ మయాసమ్ అంటే అక్యుములేషన్, సైకోసిస్ మీన్స్ అక్యుములేషన్. అయితే ఇక్కడ అక్యుములేట్ అయినాయి హైపర్ షుగర్ అంటే ఏంటి, షుగర్ అక్యుములేట్ అయింది, ఎక్కువైంది లెవెల్స్, బీపీ ఎక్కువైంది, థైరాయిడ్ అంటే పెరిగింది లెవెల్స్, ఇవన్నీ కూడా సైకోటిక్ మయాసమ్ కిందికి వస్తాయి. అయితే వాటిని ఎట్లా ట్రీట్ చేయాలి? ఫస్ట్ యు గో ఎంట్రీ పాయింట్ వాట్ ద సిమ్టమ్ ఎక్స్ప్రెస్డ్ డ్యూరింగ్ ద రైజింగ్ ఆఫ్ ది లెవెల్స్. ఏ సిమ్టమ్ ఎక్స్ప్రెస్ చేసింది బాడీ? మీకు బీపీ వచ్చిందంటే ఎందుకు వచ్చిందండి, షుగర్ వచ్చిందంటే ఏ ఆ రోజు అప్పుడు ఏం సిమ్టమ్స్ వచ్చాయి? టేక్ దట్ టోటాలిటీ ఆఫ్ సిమ్టమ్. ముఖ్యం, చాలా ముఖ్యం. సార్ పడుకుంటే చక్కెర వచ్చేస్తారు, అయితే స్పెసిఫిక్గా ఈవినింగ్ అయ్యే వరకు నాకు తల తిరిగినట్లు అయ్యేది చూసుకోండి. ఆ సిమ్టమ్ ఖచ్చితంగా కవర్ కావాలి మీ రెమెడీలో. అయిన తర్వాత ఆ సిమ్టమ్స్, ఆ ఈవినింగ్ గిడ్డినెస్, ఈవినింగ్ వర్టిగో, ఆ రెమెడీ మీ సెలెక్ట్ చేసే రెమెడీలో ఆ రెమ్ ఖచ్చితంగా ఉండాలి. దెన్ ఓన్లీ ఇట్ విల్ బి ఏ కరెక్ట్ సిమ్టమ్. అయిన తర్వాత అది ఎంట్రీ పాయింట్కి తీసుకోండి. యు సెలెక్ట్ ఏ రెమెడీ ఆన్ ద బాడీ ఆర్ వైటల్ ఫోర్స్ ఎక్స్ప్రెస్డ్ ఆన్ విచ్ సిమ్టమ్స్ యాజ్ ఇండికేషన్స్ ఫర్ ద రైజ్ ఆఫ్ ది షుగర్. చాలా కేసెస్లో ఇచ్చున్నాం, ఇచ్చిన తర్వాత మంచి రిజల్ట్స్ వచ్చాయి. అయిన తర్వాత అప్పుడు అవి ఎంట్రీ పాయింట్ తీసుకోండి. యు టేక్ యాజ్ ఏ ఎంట్రీ పాయింట్ ఫర్ ద సిమ్టమ్స్ గివెన్ బై ది వైటల్ ఫోర్స్ ఆర్ అవర్ కాన్స్టిట్యూషన్ ఎక్స్ప్రెస్డ్ బికాస్ ఐఎమ్ సఫరింగ్ ఫ్రమ్ డయాబెటీస్. డోంట్ టేక్ డయాబెటీస్, డోంట్ టేక్ థైరాయిడ్, డోంట్ టేక్ బీపీ. యు టేక్ ద సిమ్టమ్స్ ఎక్స్ప్రెస్డ్ బై ది వైటల్ ఫోర్స్. ఐఎమ్ రిపీటింగ్ అగైన్ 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 బికాస్ ఇట్ ఈస్ మోస్ట్ ఇంపార్టెంట్. దెన్ సెకండ్ పాయింట్, మ్యాచ్ ది కాన్స్టిట్యూషన్, మెంటల్ సిమ్టమ్స్ మ్యాచ్ చేయండి ఖచ్చితంగా. ఇవి మ్యాచ్ చేయకుండా మందు పనిచేయదు, మెంటల్ సిమ్టమ్స్ మ్యాచ్. థర్డ్, మొడాలిటీస్, మొడాలిటీస్ ఆల్సో షుడ్ బి మ్యాచ్, ఖచ్చితంగా మ్యాచ్ కావాల్సిందే. ఎప్పుడు ఏం చేస్తే ఎక్కువైతుంది, ఏం చేస్తే తక్కువైతుంది. ఫోర్త్ వన్, థర్మల్స్, థర్మల్స్ షుడ్ ఖచ్చితంగా మ్యాచ్ కావాలి. సిబిల్టిక్ మ్యాజమ్స్లో మాత్రం తక్కువ మ్యాచ్ అవుతాయి, కానీ సోరా సైకోసిస్లో మాత్రం థర్మల్స్ ఖచ్చితంగా మ్యాచ్ చేసుకోవాలి. వెచ్చదనం పడట్లేదా, చల్లదనం పడట్లేదా చూసుకోండి. వానికి వెచ్చదనం పడట్లేదు, ఎండ అసలు తట్టుకోలేకపోతున్నాడు, కానీ ఆర్సికాలం ఇస్తూనే ఉన్నాం, కొంతవరకే పనిచేస్తుంది. పార్షియల్ ఇండికేటర్ రెమెడీస్ అంటారు వాటిని, అర్థమైందా? పార్షియల్ ఇండికేటర్ రెమెడీ అంటాడు. అటువంటి వాటిని మనం కొంచెం మళ్ళీ కొంచెం ఖర్చు కళ్ళు తెచ్చుకొని మళ్ళీ టోటాలిటీ ఆఫ్ సిమ్టమ్స్ తీసుకొని మళ్ళీ ఇంకొంచెం ముందుకెళ్ళేసి అప్పుడు హార్ట్ ఆర్సికాలం ఏదైనా ఉందా చూసుకొని అప్పుడు ఈ కాంబినేషన్స్ ఉన్న ట్రక్ మీరు సెలెక్ట్ చేసుకోండి. అర్థమైందా? అట్లా అనమాట, థర్మల్స్ షుడ్ మ్యాచ్. నెక్స్ట్ మనం ఏం చదువుకున్నాం, ఫస్ట్ ఎంట్రీ పాయింట్స్, ఎంట్రీ పాయింట్స్ ఆఫ్ ద సిమ్టమ్స్ ఎక్స్ప్రెస్ బై డిసీజ్, సెకండ్ వన్ కాన్స్టిట్యూషన్ అంటే మెంటల్ సిమ్టమ్స్, థర్డ్ మొడాలిటీస్, ఫోర్త్ థర్మల్స్, ఫిఫ్త్ ఇంకా మిగతా వాటి ఏమైనా ఉన్నాయా చూసుకొని అప్పుడు మీకు యొక్క కాన్స్టిట్యూషన్ తగ్గించేస్తే అది అప్పుడు కరెక్ట్గా పనిచేసి హెరింగ్ గైడింగ్ సిమ్టమ్స్ ప్రకారం మనకి ట్రీట్మెంట్ క్యూర్ని ఇస్తుంది.
అప్పుడు మనం షుగర్ క్రియేట్ చేయొచ్చు, థైరాయిడ్ ట్రీట్ చేయొచ్చు, దేనైనా ట్రీట్ చేయొచ్చు. గుర్తుపెట్టుకోండి, థైరాయిడ్ షుగర్ బీపీ ఇవన్నీ క్యూర్ క్యూర్ కానివి కాదు, ఖచ్చితంగా క్యూర్ చేయగలుగుతాం, చాలా కేసులు చేయగలుగుతాం. ఓకేనా? ఇట్లా మనం సైకోస్మాజమ్స్ లో ఉండే డిసీజ్ మనం క్యూర్ చేయొచ్చు. 8:00 అయింది. ఒక్క డౌట్ సార్, చెప్పండి. సైకోటిక్స్ అంటే మీరు నెక్స్ట్ మెడిసిన్స్ చెప్తా అన్నారు కదా, ఒక్కసారి ఆ సైకోటిక్స్ లో ఏమేమి ఉంటాయి మెయిన్ లక్షణాలు అవి చెప్పి చెప్తే మాకు మెయిన్ గా అవి మయాజమ్స్. అది యాక్చువల్లీ ఏంటంటే సపోజ్ సెపరేట్ క్లాస్ తీసుకోవాలి, సోరాల్ మయాజం, సైకోటిక్స్ మయాజం, సిఫిలిస్ మయాజం. ఇందులో తీసుకోవడానికి రాదు, అడ్వాన్స్ క్లాస్ లో తీసుకోవడానికి రాదు. మీకు ఏదైనా క్లాస్ తర్వాత చూసుకుందాం, అడ్వాన్స్ క్లాస్ లో తీసుకోని రాదు, లేదంటే ఏదైనా తీసుకున్నప్పుడు బ్రీఫ్ గా చెప్తాను. బ్రీఫ్ గా సోరా మీరు అడిగిన పాయింట్ కూడా సోరాలో బ్రీఫ్ గా ఒక కొన్ని పాయింట్స్, సైకోసిస్ బ్రీఫ్ గా ఎప్పుడైనా ఇట్లా టైం దొరికినప్పుడు చెప్తా. ఓకేనా? థాంక్యూ. స్వస్తి ప్రజాభ్య పరిపాలయంతాం న్యాయేన మార్గేన మహీం మహేష, గోబ్రాహ్మణేభ్య శుభమస్త నిత్యం, లోకా సమస్త సుఖినో భవంతు, లోకా సమస్త సుఖినో భవంతు, లోకా సమస్త సుఖినో భవంతు. ఓం శాంతి శాంతి శాంతి. నెక్స్ట్ డ్రగ్ ఐఎమ్ టేకింగ్ యాసిడ్ గ్రూప్స్, యాసిడ్ గ్రూప్స్, డోంట్ మిస్ ఎనీవన్, యాసిడ్ గ్రూప్స్. సరే, ఇది పోస్ట్ చేస్తారా వినడానికి, మళ్ళా వినడానికి? మీకు పోస్ట్ చేస్తాం సార్, అన్ని పోస్ట్ చేస్తాం. తర్వాత మీరు అందరిని రిక్వెస్ట్ చేసేది అంటే మీరు నోట్స్ తయారు చేసి పంపించండి ఖచ్చితంగా. అట్లానా? ఓకే, నోట్స్ తయారు చేసి పంపించండి, ఎందుకంటే మిగతా వాళ్ళకి గైడెన్స్ ఉంటుంది నా మాటనండి, ఎందుకంటే నేను నోట్స్ ప్రిపేర్ చేయలేకపోతున్నాను తెలుగులో ఇంగ్లీష్ కూడా. మీరు ఒకసారి నోట్స్ రాస్తే మీకు మైండ్ లో ఉండిపోతుంది, మీరు ఎంతసేపు విన్నా మైండ్ లో ఉండదు, అందుకని మిమ్మల్ని ఖచ్చితంగా ఫోర్స్ చేస్తున్నా. మీరు ఒక్కసారి రాయండి ఇంటికి వెళ్ళి, విన్నది ఒకటే కాదు, రాస్తే అప్పుడు మైండ్ లో ఉంటుంది, ఎప్పటికైనా ఈజీగా ఉంటుంది ప్రిస్క్రిప్షన్ లో. వెన్ వీఆర్ అడ్వాన్స్డ్ ఇన్ హోమియోపతి, ప్లీజ్ పుట్ ఎ పెన్ అండ్ రైట్ ఆల్ ది సింప్టమ్స్. ఓకే, థ్యాంక్ యూ. ఓకే సార్, ఒక్కసారి విని రాస్తాం ఖచ్చితంగా. థ్యాంక్ యూ.